މިނިސްޓްރީ އޮފް ޓުއަރިޒަމް އެންވަޔަރަންމަންޓްގެ ނިއުސް ކޮންފަރެންސް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފެބްރުއަރީ 1ގަ މިވަނީ މިނިސްޓްރީ އޮފް ޓުއަރިޒަމް، މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް އެންވަޔަރަންމަންޓް އެނަޖީ އެއްކުރެވި، މިނިސްޓްރީ އޮފް ޓުއަރިޒަމް އެންވަޔަރަންމަންޓަށް މި ބަދަލު ކުރެވިފަ. އޭގެ ފަހުން މި ދެ ވުޒާރާ އެއްކޮށްލެވުނު ފަހުން ބާއްވާ ފުރަތަމަ ނިއުސް ކޮންފަރެންސް މިއަދު މި ބޭއްވިގެން މިދަނީ. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ނިއުސް ކޮންފަރެންސް ނިމޭއިރު ތިބޭފުޅުންނަށް ބޭނުންފުޅުވާ މުހިންމު މައުލޫމާތުތައް ލިބިގެން ދާނެ. އަދި އޭގެ އިތުރަށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ވަގުތު އޮތްވަރުން ފުރުސަތު ލިބޭނެ ސުވާލު ޖަވާބު އަޅުގަނޑު ދިނުމަށް. އެގޮތުން ފަތުރުވެރިކަމުގެ ދާއިރާ ފޯކަސް މިއަދު އަޅުގަނޑުމެން ކުރާނީ ފަތުރުވެރިކަމުގެ ދާއިރާ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ފެއްޓުމުގެ ކުރިން ފަތުރުވެރިކަމުގެ ދާއިރާއަށް މި ތިމާވެއްޓާ ހުރި ބައެއް ކަހަލަ ވާހަކަވެސް އަޅުގަނޑު ދައްކާލާނަން. އިނގޭތޯ؟ އެހެންވީމަ، އެގޮތުން މިއަދު އަޅުގަނޑުމެން މެންޑޭޓުގަ، ވުޒާރާގެ މިއަދު މެންޑޭޓުގަ ހުރި ބައެއް ކަހަލަ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އޭގެ ތެރޭގަ ފަތުރުވެރިކަމާ ތިމާވެށި ހިމާޔަތްކުރުމާ ރައްކާތެރިކުރުން، މޫސުމަށް އަންނަ ބަދަލުތައް، ކުނި މެނޭޖްކުރުން، ފެނާ ނަރުދަމާ އަދި ހަކަތާގެ ދާއިރާ އަޅުގަނޑުމެން މިނިސްޓްރީގެ މެންޑޭޓް ތެރޭގަ ހިމެނިގެންދޭ. އެހެން މި އަޅުގަނޑުމެން މި ފެނިވަޑައިގަންނަވަނީ މިހާރު އަދި އޭގެ އިތުރަށް ޔުޓިލިޓީ އޮތޯރިޓީއާ މޯލްޑިވްސް މެޓިއޮރޮލޮޖިކަލް ސަރވިސަސްއާ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އޭޖެންސީއާ އަދި މާޅޮސްމަޑުލު އުތުރުބުރީ ބަޔޮސްފިއަރ ރިޒާވް އޮފީސްވެސް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން ހިނގަމުންދާ ތަންތަން. އެހެން އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނަށް ޑީޓެއިލްކޮށް ވާހަކަ ދައްކާލަނީ ފަތުރުވެރިކަމުގެ ދާއިރާ. އެގޮތުން ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ އިޤްތިޞާދީ ގޮތުން އެންމެ މުހިއްމު އެއް ސިނާއަތު ރާއްޖެ މިވަގުތު. އަދި ފަތުރުވެރިކަން ބަރޯސާވެފަވަނީ ރާއްޖޭގެ އިޤްތިޞާދީ ރީތިކަމަށް މި ބަރޯސާވެފަވަނީ. އެގޮތުން ރާއްޖޭ ގައުމީ އުފެއްދުންތެރިކަމުގެ 89%، 89% ބަރޯސާވެފަ މިވަނީ ދިރޭތަކެތީގެ ނަސްލުގެ މައްޗަށް. އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ފަރުތަކަކީ ދުނިޔޭގެ ހަތްވަނައަށް އެންމެ ބޮޑު ފަރުގެ ނިޒާމް އަދި ފަސްވަނައަށް އެންމެ މުއްސަނދި ނިޒާމް ވެސްމެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް ހުޅުވާލައިގެން މި ދެވުނީ 1972 ވަނަ އަހަރުގެ ދެވަނަ އަހަރު. އަދި އޭގެ ފަހުން އެ ހުޅުވާލެވުނު އިރު ރާއްޖޭގެ ހުރީ ދެ ޓުއަރިސްޓް ރިސޯޓް، ޖުމްލަ 280 އެނދާ އެއްކޮށް. މިއަދާ ހަމަޔަށް ބަލާލާ ކަމަށް ވަންޏާ 2025 ވަނަ އަހަރުގަ އެބަހުރި 1162 ފެސިލިޓީ، ޖުމްލަ 62,290 އެނދު އެކުލެވިގެންދޭ. އެހެންވީމަ، މި 51 އަހަރު ތެރޭ ގާތްގަނޑަކަށް މި 50 ޕްލަސް އަހަރު ވާއިރު އަޅުގަނޑުމެންގެ މި ޓުއަރިޒަމް ސިނާއަތަށް އައިސްހުރި ބަދަލުތައް މި އަޅުގަނޑު މި ދަންނަވާލީ. އެގޮތުން 1972 ވަނަ އަހަރު ރާއްޖެ ޒިޔާރަތްކޮށްފަ ވަނީ 1096 ފަތުރުވެރިން. މިދިޔަ އަހަރު ރާއްޖެ ޒިޔާރަތްކޮށްފަ މިވަނީ 2 މިލިއަނަށްވުރެ ގިނަ ޓުއަރިސްޓުން. ނަންބަރު ފެނިވަޑައިގަންނަވާނެ. 2 މިލިއަނަށްވުރެ ގިނަ ޓުއަރިސްޓުން ޒިޔާރަތްކޮށްފަ މިވަނީ. އަދި 2022 ވަނަ އަހަރު، މީ 2022 ވަނަ އަހަރާ ބަލާއިރު 22% ކުރިއެރުމެއް. އަދި މިއަހަރު އޭޕްރީލް މަހުގެ ނިޔަލަށް މިހާތަނަށް އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު، މި އޭޕްރީލް މަހުގެ ނިޔަލަށް މި 771,333 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވޭ މިހާރު އަޅުގަނޑު، މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު. ދެން މިހިރީ އަޅުގަނޑު މި ފެންނަނީ ޗާޓުން މި ފެނިވަޑައިގަންނަވަނީ މިހާރު ރާއްޖޭގެ ފަތުރުވެރިކަން ޒިޔާރަތްކުރި މިންވަރު 1970 ފެށިގެން ގޮސް މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް އެ ޑިވެލޮޕްމަންޓް ގްރާފް. ދެން އަދި އޭގެ އިތުރަށް ތި ފެނިވަޑައިގަންނަވަނީ މިހާރު 2017ން 2026އަށް ރާއްޖޭގަ ފަތުރުވެރިކަމުގެ އޮކިއުޕަންސީ ރޭޓްސް ހުރިގޮތް. އެ އަޅުގަނޑު މި ދައްކާލަން ބޭނުންވަނީ މި 2017، 18، 19 އައިސް ދެން ކޮވިޑާ ހެދި ހަމަ މި އޮކިއުޕަންސީ ރޭޓް އެއްކޮށް ދަށްވެފަ. އެހެން ނަމަވެސް މިހާރު އޮކިއުޕެންސީ ރޭޓް އަނެއްކާސް މައްޗަށް އަރާ މިދާ 59.3%ގަ މިދިޔަ އަހަރު ހުރި. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ދެން ކުރިއަށް އޮތް ތަނުގަ މިއަށްވުރެސް ބޮޑަށް އޮކިއުޕެންސީ ރޭޓް މަތިކުރަން ވެސް ވަރަށް ބާރަށް މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ކުރެވިގެންދާނެ. ދެން ރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނައިން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ ވަނީ މިދިޔަ އަހަރު. ދެން އެ ދުވަސް ފާހަގަވެސް ކުރަން، މިދިޔަ އަހަރުގެ ފެބްރުއަރީގަ އެއީ 217,392 ފަތުރުވެރިން އެ ފެބްރުއަރީ މަހު ޒިޔާރަތްކުރޭ. އަދި އެއްދުވަހެއްގެ އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައި ވަނީ 10 ފެބްރުއަރީގަ، 2026ގަ. އެއީ 10,213 ފަތުރުވެރިން އެދުވަހު ރާއްޖެއަށް އައިސް. މިއަހަރު އޭޕްރީލް މަހު 21 ނިޔަލަށް މި އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައި ވަނީ ޗައިނާ މާކެޓުން. އެއީ 84,174 ފަތުރުވެރިން. އަދި ދެވަނައަށް އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފައި ވަނީ އިނގިރޭސި ވިލާތުން. އެއީ 83,849 ފަތުރުވެރިން. މި ޖުމްލަ އަދަދުގެ ދެން މިދަންނަވާހެން، އިނގިރޭސިންގެ ޕަސެންޓޭޖް، އިނގިރޭސި ވިލާތުން އައި ޕަސެންޓޭޖަކީ 10.6%. ދެން ތި ފެނިވަޑައިގަންނަވަނީ މި ފަތުރުވެރިންގެ ދާއިރާ މިހާރު ބީފެ، މީގެ ތެރޭގަ މިހާރު ހިދުމަތްދެމުން އަންނަ ތަންތަނަށް ބަލާލާ ކަމަށް ވަންޏާމު، އެންމެ ގިނަ މި ފެސިލިޓީސް މިހާރު މިވަގުތު މި ހުރި، މިއީ ގެސްޓް ހައުސް. 816 ގެސްޓް ހައުސް ރާއްޖޭގަ މިވަގުތު ރެޖިސްޓަރ ކޮށްގެން ހިނގަމުން. ދެން ރިސޯޓްސް މިހިރީ 175. ސަފާރީ އުޅަނދުތައް 156. ދެން ހޮޓެލްސް 15. އެއީ މިވަގުތުގެ އަޅުގަނޑުމެން މިއަދުގެ ހާލަތު. ދެން އެނދަށް ބަލާލާ ކަމަށް ވަންޏާމު، ތަފާތު ރިސޯޓްތަކުގެ އެނދު ހުރި އަދަދަކީ 43,147 އެނދު. ދެން ގެސްޓް ހައުސްގަ މިހިރީ 13,972 އެނދު. ސަފާރީގަ މިހިރީ 3133 އެނދު. ދެން އަދި ހޮޓަލްގަ މިހިރީ 2038 އެނދު. އެއީ މިވަގުތު އަޅުގަނޑުމެންގެ މި ޕްރޮފައިލް މި ރިސޯޓް، ގެސްޓް ހައުސްތަކުގެ ހުރި ފެސިލިޓީސްގެ ޕްރޮފައިލަކީ. ދެން ބަލާލަން އަޅުގަނޑުމެން ފަތުރުވެރިކަމުގެ މާސްޓަ ޕްލޭން އަދި ސަރުކާރުގެ މެނިފެސްޓޯގެ ހުރި ކަންތައްތައް. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމުގަ ތަރައްގީ ކުރަމުން އައިސްފަ ވަނީ އަބަދުވެސް ވަރަށް ތަފްސީލް ގޮތެއްގަ އެކުލަވާލެވިފައިވާ މާސްޓަ ޕްލޭންތަކެއް ހެދިގެން. އެގޮތުން މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުގަ މި 2023 ވަނަ އަހަރު މި އަޅުގަނޑުމެންގެ ވަނަ އަހަރު ނިމުނުއިރު، ޓޫރިޒަމަށް ލިބޭ އާމްދަނީ އަޅުގަނޑުމެން މިހާރު ހުރީ 4.23 ބިލިއަންގަ. ދަންނަވާލަން މިއުޅެނީ އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ހެދުނު އެންމެ ފަހުގެ މާސްޓަ ޕްލޭން. އިނގޭތޯ؟ އެންމެ ފަހުގެ މާސްޓަ ޕްލޭން އެއީ 2023ން 2028ށް، 27ށް ހެދުނު މާސްޓަ ޕްލޭންގަ ކަނޑައަޅާފައި އެންމެ މުހިއްމު އެއް ލަނޑުދަނޑިއަކީ މި އަޅުގަނޑުމެންނަށް ޓޫރިޒަމުން ލިބޭ މި އާމްދަނީ 6 ބިލިއަން ޑޮލަރަށް 2027 އަންނަވާއިރަށް އިތުރުކުރުން. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން 2023 ވަނަ އަހަރު 4.23 ބިލިއަން ރުފިޔާ ލިބިފަ އޮތީ. ދެން އަސްލު އަޅާފާނެ ކީއްވެގެންހޭ މި އަހަރުގެ، މިދިޔަ އަހަރުގެ އެއްޗެހި 2026. އެހެންވީމަ، 2026ގެ މި ތަފާސް ހިސާބުތައް ނިކުންނާނެ މި އަހަރު ނިމޭއިރު، މިދިޔަ އަހަރުގެ ތަފާސް. އެހެންވީމަ، އަޅުގަނޑުމެން އަތަށް އަދި މިދިޔަ އަހަރުގެ 2026 ވަނަ އަހަރުގެ މި ދެން އޮފިޝަލް ނަންބަރެއް ނެތް ލިބިފަ. އިނގޭތޯ؟ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރުގެ މެނިފެސްޓޯ އެމަނިކުފާނުގެ ވައުދުފުޅުގަ ފަތުރުވެރިކަމުގެ ދާއިރާ ތަރައްގީކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ރާއްވާފަ. އޭގެ ތެރޭ ފަތުރުވެރިކަމާ ގުޅޭ ދާއިރާއަށް ދޭ އަހައްމިއްޔަތުކަން އިތުރުކުރުމަށްޓަކާ ވިޒިޓަރ އިކޮނޮމީ މިހާރު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ފުރަތަމަ ދުވަހުއްސުރެ މި އެކުލަވާލައްވާ އެ ވިޒިޓަރ އިކޮނޮމީގެ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. ދެން އެ މަސައްކަތްތަކުގެ ތެރޭގަ ރާއްޖޭގެ އެކި ދާއިރާތަކުގަ މި މަސައްކަތް ކުރާ އެކި ފަރާތްތަކާ އެއްކޮށް މި އެބޭފުޅުންގެ އަޑުއަހާ މަސައްކަތްތައް ކުރުމާ އަދި އޭގެ އިތުރަށް މި ހަމަ މި ކިހިނެއްތޯ މި ދާއިރާ ތަރައްގީ ކުރަން ހުރި މަސައްކަތްތައް އިތުރަށް ކުރެވުމާ އަދި ރާއްޖޭގެ ފަތުރުވެރިކަން ކުރިއަރަމުންދާއިރު ރާއްޖޭގެ އެހެން މި އިންސްޓިޓިއުޝަންސްތައް މި ފަތުރުވެރިކަމުގެ ދާއިރާ އެއްކޮށް މަސައްކަތް ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާ އެކަންތައްތައް މި ބެލިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ފަތުރުވެރިކަން ސިންދިފާތު ކުރުމާ ފުޅާކުރުން މީގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އެކި އެކި ދާއިރާތަކުން އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތް ކުރުން އެ މަސައްކަތް ތެރޭގަ ކުރިއަށްދޭ. ދެން އަޅުގަނޑު ބަލާލާނަން މި އަދި މީގަ ކުރިން ކުރިއަށް މި އެއްބައި އިތުރު ތަފްސީލް ކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން. މި އަޅުގަނޑު ދެންނެވި ގޮތަށް މި އޭރު ތަންކޮޅެއް ފަހަތަށް ޖެހިލާނަން، ޖެހިލާފަ އަދި އިތުރު އެއްޗެއް ދަންނަވާލާނަން. ޓޮޕް 10 ދިވެހިރާއްޖެއަށް އަންނަ ޓޫރިސްޓް މާކެޓްސްތަކުގަ މިހާރު ހުރި މާކެޓްސްތަކަކީ އަސްލު ހަގީގަތުގަ މި އެންމެ ޓޮޕްގަ މިއުޅެނީ ޗައިނާ، ދެން ޔޫކޭ، ދެން ރަޝިޔާ، އޭގެ ފަހުން އިޓަލީ، ޖާމަނީ، އިންޑިއާ، ފްރާންސް، ޔޫއެސްއޭ، ސްވިޓްޒަލެންޑް އަދި ޕޯލެންޑް. އެއީ މި އެންމެ ޓޮޕް މާކެޓްތަކަކީ ރާއްޖެއަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ކުރިއަށް ޖެހިލާއިރު، ގާނޫނާ ގަވާއިދު ގެ ހަރުދަނާ ކުރުން ހިމެނިގެން ގޮސްފައި މިދިޔަ، ވޭތުވެދިޔަ މި ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރާ ހަވާލުވެވަޑައިގެން ފަހުން ޓޫރިޒަމް ގާނޫނު ހަރުދަނާ ކުރަން މި މަސައްކަތްތައްކޮށް ގާނޫނު އިތުރު ބަދަލުތަކެއް ގެނެވިފަ. އެގޮތުން އެންމެ ފަހުން ގެނެވުނު ބަދަލަކީ ޓޫރިޒަމް ގާނޫނަށް ގެނެވުނު 15 އިސްލާހު ހިމެނޭ ކަންތައްތައް. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ކައުންސިލްތަކުން ފަތުރުވެރިކަމުގެ ބޭނުމަށް ކަނޑައެޅޭނީ ޓޫރިސްޓް ހޮޓަލާ، ޓޫރިސްޓް ގެސްޓް ހައުސްކަން މީގަ ވަރަށް، މި ގާނޫނުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެފަ. އެއީ މީހުން ދިރިއުޅޭ ރަށްރަށުން ނުވަތަ ސިޓީތައް ނިސްބަތްވާ ރަށް ނުވަތަ ސިޓީ ކައުންސިލްގެ އިހްތިސާސްގަ ހިމެނޭ ފަޅު ރަށްރަށާ އަދި ފަޅުތައް ފަތުރުވެރިކަމަށް ބޭނުމަށް ކަނޑައެޅުމުގެ ހަރުދަނާ ނިޒާމެއް ގާއިމް ކުރުން މީގެ ބޭނުމަކީ. އަދި އެގޮތަށް ކައުންސިލްތަކަށް ފަތުރުވެރިކަމުގެ ބޭނުމަށް ކަނޑައެޅެނީ ޓޫރިސްޓް ހޮޓަލާ އަދި ޓޫރިސްޓް ރިސޯޓް ކަން ވެސް މި ދެންނެވި ގޮތަށް ގާނޫނުގަ ފާހަގަކުރެވިގެން ދިޔަ. ދެން އޮތީ ކްރޮސް ސަބްސިޑީގެ ގޮތުގަ ޓޫރިސްޓް ރިސޯޓްތަކެއް ނުވަތަ އިންޓަގްރޭޓެޑް ޓޫރިސްޓް ރިސޯޓް ތަރައްގީ ކުރުމަށް ރަށް ނުވަތަ ބިން ނުވަތަ ފަޅު ދޫކުރުމަށް ގެނެމުން ގެންގުޅޭ ގޮތުން ސިޔާސަތު އިތުރަށް ހަރުދަނާ ކުރެވިގެން މި ދެންނެވި ގާނޫނުގެ ތެރެއިން. ދެން އޭގެ އިތުރަށް ކުލީގެ މުއްދަތު އިތުރުކުރުމަށް ފުރުސަތުތަކެއް ހުޅުވާލެވިގެން ދިޔަ. އެއީ މިވަގުތު ރާއްޖޭގަ ޓޫރިޒަމް ގާނޫނުގެ 15 ވަނަ އިސްލާހުގެ ދަށުން 50 އަހަރު ދުވަހަށް ކުލީގެ މުއްދަތު އިތުރު ކުރެވިފައިވާ ފަރާތްތަކަށް އަލުން، އިތުރު ކުރެވިފަ ނުވާ ފަރާތްތަކަށް އަލުން ފުރުސަތު މި ދެވުނީ އިތުރު 50 އަހަރަށް ކުލީގެ މުއްދަތު އިތުރު ކުރަން. މުއްދަތު އިތުރު ކުރެވުމަށް ނަގާ ފީތަކެއް ވެސް އަޅުގަނޑުމެން ހަމަ އެ ގާނޫނުގަ ކަނޑައެޅިފައި. އޭގެ ތެރޭގަ 50 އަހަރަށް ކުލީގެ ޖުމްލަ މުއްދަތު އިތުރު ކުރުމަށް ނެގޭ ފީ މި އިސްލާހަށް އަމަލު ކުރަން ފަށާތާ 6 މަސް ދުވަސް ތެރޭގަ ދައްކާ ހަލާސް ކުރާ ނަމަ، އަހަރަކަށް 1 ލައްކަ ޑޮލަރު އަދި އޭގެ ފަހުން، 6 މަސް ދުވަހުގެ ފަހުން މި ދައްކާ ހަލާސް ކުރާ ނަމަ، 2 ލައްކަ ޔޫއެސް ޑޮލަރުގެ ރޭޓުން އެގޮތަށް ނިމިފަ އޮތީ ގާނޫނު ކަނޑައަޅާ. އަދި އޭގެ އިތުރަށް 49 އަހަރު ދުވަހަށް ކުލީގެ ޖުމްލަ މުއްދަތު އިތުރު ކުރާނަމަ، ވަރަށް ބައިވަރު މި ގޮތްތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ އެބަ. މި އިސްލާހަށް އަމަލު ކުރަން ފަށާތާ 6 މަސް ދުވަސް ދުވަހުގެ ތެރޭގަ މި ފައިސާ ދައްކާނަމަ، ފުރަތަމަ ގޮތަކީ ރަށް ނުވަތަ ބިން ނުވަތަ ފަޅު ކުއްޔަށް ދީފައިވާ މުއްދަތަށް 20 އަހަރު، އެ 50 އަހަރުގެ ބޭރުން އިތުރަށް 20 އަހަރު ދުވަހުގެ އިތުރު ކުރުމަށްޓަކާ މުއްދަތު އިތުރު ކުރުމުގެ ފީއެއް ގޮތުގަ 2.5 މިލިއަން އެމެރިކާ ޑޮލަރު އެކީ އެއްފަހަރާ ދެއްކުމުން މި 20 އަހަރު އިތުރު ކުރެވިގެން ދާނެ ވާހަކަ. ދެން އަދި އޭގެ އިތުރަށް 25 އަހަރު މި ދެންނެވި 6 މަސް ދުވަސް ތެރޭގަ އިތުރު ކުރާ ކަމަށް ވަންޏާމު، 3 މިލިއަން ޑޮލަރު އެއްފަހަރާ ދެއްކީމަ އެ 25 އަހަރު އިތުރު ކުރެވިގެން ދާނެ. އަދި އޭގެ އިތުރަށް 49 އަހަރު އިތުރު ކުރާ ކަމަށް ވަންޏާމު، 5 މިލިއަން ޑޮލަރު އެއްފަހަރާ ދައްކާފި ކަމަށް ވަންޏާމު، އެ 49 އަހަރު އިތުރު ކުރެވިގެން ދާނެ. ދެން ހަމަ އެއާ އެއްކޮށް މި 15 ވަނަ އިސްލާހު ގެނައުނު ގާނޫނަށް އަމަލު ކުރަން ފަށާތާ ތާރީހުން ފެށިގެން 6 މަސް ދުވަހުގެ ނިޔަލަށް 49 އަހަރަށް ދުވަހަށް މުއްދަތު އިތުރު ކުރުމަށް އަންނަނިވި ގޮތަށް ފީ ދެއްކުން ވެސް ބަހާލައިފައިވޭ. އެ 49 އަހަރު އިތުރު ކުރަން އަދި އިތުރު ގޮތްތަކެއް ވެސް އަޅުގަނޑުމެން 49 އަހަރަށް އިތުރު ކުރާ ކަމަށް އިތުރު ގޮތްތަކެއް ވެސް މި ގާނޫނު ބަހާލައިފަ. އޭގެ ފުރަތަމަ ކަމަކީ މި އަޕްފްރަންޓްކޮށް 1.5 މިލިއަން ޔޫއެސް ޑޮލަރ ދައްކާފަ. ދެން އެ ބޭފުޅަކު ބޭނުންވަނީ 12 މަސް ދުވަހު ތެރޭގަ ދެން އޮތްބައި ދައްކަން 49 އަހަރު. އެހެން ދައްކާ ކަމަށް ވަންޏާމު 3.5 މިލިއަން ޔޫއެސް ޑޮލަރު ދައްކަވާ ކަމަށް ވަންޏާމު އޭރުން އެ 12 މަސް ތެރޭގަ ދައްކާ ކަމަށް ވަންޏާމު އޭރުން 49 އަހަރަށް މުއްދަތު އިތުރު ކުރެވިގެންދޭ. ދެން ދެވަނަ ގޮތަކީ އަޕްފްރަންޓަށް 1.5 މިލިއަން ޔޫއެސް ޑޮލަރު ދައްކާފަ ވަކި ބޭފުޅަކު ބޭނުންވަނީ 24 މަހަށް ބަހާލަން. އެހެން ބަހާލަން ކަމަށް ވަންޏާމު 5.5 މިލިއަން ޔޫއެސް ޑޮލަރު ދެއްކެވުމުން މި އެ 24 މަސް ދުވަސް ތެރޭ ބަހާލަން ފައިސާ ދެއްކެވިދާނެ. ދެން އޮތީ ތިންވަނަ ގޮތް އެއީ ބާކީ މުއްދަތު 25 މަހު. އިނގޭތަ؟ ކުރީގަ 25 މަހުން ދައްކާ، 25، ސޮރީ، 25 މަހުން، ބާކީ މުއްދަތު 25 އަހަރާ 30 އަހަރާ ދޭތެރޭގަ މި ދައްކާ ކަމަށް، މަސް ތެރޭގަ ދައްކާ ކަމަށް ވަންޏާމު، މި އެއީ 6 މިލިއަން ޔޫއެސް ޑޮލަރު. އެ ދައްކާފި ކަމަށް ވަންޏާމު، އެ އަނެއްކާސް އިތުރަށް 49 އަހަރު އެ ކުރެވިގެން ދާނެ. އިނގޭތަ؟ އެހެންވީމަ، މި އަޅުގަނޑު އެ ސާފުކޮށްދޭނަން. އިނގޭތަ؟ އިތުރަށް އަޅުގަނޑު އިތުރަށް ސާފުކޮށް. އަޕްފްރަންޓްކޮށް ފުރަތަމަ ފަހަރު 1.5 މިލިއަން ޔޫއެސް ޑޮލަރު ދައްކާފަ ބާކީ އިންބައި 12 މަސް ތެރޭގަ ދައްކާ ކަމަށް ވަންޏާ 3.5 މިލިއަން ޔޫއެސް ޑޮލަރު ދެއްކެވީމަ އެ 49 އަހަރަށް މި އިތުރު ކުރެވިގެންދޭ. ދެން އޮތް އޮޕްޝަނަކީ ބާކީ އަދަދު އިނގޭތަ މިސާލަކަށް 1.5 މިލިއަން ދައްކާފަ މި 13 އަހަރާ 24 އަހަރާ، 13 އަހަރާ 24 އަހަރާ 24 މަސް ތެރޭގަ، 13 މަހާ 24 މަހާ ދޭތެރޭގަ ދައްކާ ކަމަށް ވަންޏާމު 5.5 މިލިއަން ޑޮލަރު ދެއްކެވީމަ އެ 49 އަހަރަށް ބަދަލުވެގެންދާނެ. ދެން އިން އޮޕްޝަނަކީ 25 މަހާ 36 މަހާ ދޭތެރޭގަ ދައްކަވާ އޮޕްޝަން ނަންގަވައިފިޔާމު 6 މިލިއަން ޔޫއެސް ޑޮލަރު ދެއްކީމަ އެ 49 އަހަރަށް ބަދަލުވެގެން. އަޅުގަނޑު މި ސާފުކޮށްލެވިއްޖެ މި. ދެން ގާނޫނު ނަންބަރު ހަމަ މި 2/9992، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް 15 ވަނަ އިސްލާހު ގެނައުމުގެ ގާނޫނަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން މި 6 މަސް ނިމޭ ފަހުން ބޭފުޅަކު މި އިތުރަށް މުއްދަތު އިތުރު ކުރާ ކަމަށް ވަންޏާމު، މި އިތުރު ކުރަން ދައްކަވަން ޖެހޭ އަދަދަކީ 10 މިލިއަން ޔޫއެސް ޑޮލަރު. އިނގޭތަ؟ އެހެންވެ ބޮޑުވެގެން މިދަނީ 6 މަސް ފަހުން އެގޮތަށް ދައްކަވާ ކަމަށް ވަންޏާ. ދެން އޮތީ ޓޫރިޒަމްގެ ބޭނުމަށް ތަރައްގީކޮށް ހިންގަމުންދާ ރަށުގެ ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ނުވަތަ ފެންވަރު މަތިކުރުމަށް ނުވަތަ އެނޫންވެސް އެފަދަ ބޭނުމަކަށް އެރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ބަންދުކުރެވޭނެ ގޮތް ބަޔާންކޮށް، އެތަނެއް ތަރައްގީ ކުރުމުގެ ކުރިން ވުޒާރާއިން ހުއްދަ ހޯދުމަށް އެދި ހުށަހަޅަން ޖެހޭ ކަންތައް. މި ބައެއްފަހަރަށް މިހާރު ވާގޮތަކީ ބައެއްފަހަރަށް ރިސޯޓްތައް ހަދަން ފައްޓާފަ މި ނޫނިއްޔާމު، ބައެއްފަހަރަށް ބަންދުކޮށްލަނީ ހަދަން. ބަންދު ކުރާ ގޮތަށް ވަރަށް ގިނަ ދުވަސް ވަންދެން ބަންދުކޮށްފަ ހުންނަނީ. އެހެންވީމަ، އެ ސަރުކާރަށާ ރާއްޖެ ލިބެންޖެހޭ މަންފާ ފައިދާ ނުލިބި އެތައް ދުވަހެއް ވެގެން. އެހެން އެގޮތަށް އެބަހުރި ބައެއްކަހަލަ ރިސޯޓްތައް މިވަގުތު ރާއްޖޭގަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ ތަނެއް ބަންދު ކުރަން ވާނީ ޓޫރިޒަމް މިނިސްޓްރީގެ ހުއްދަ ލިބިގެން އަދި އަޅުގަނޑުމެން ބޭނުންވާ ޑިއުރޭޝަނަކަށް ނޫނީ ހުއްދަ ލިބިފަ ޑިއުރޭޝަނެއް ތެރޭގަ އެކަންތައް ކޮށް ނިންމަން ޖެހޭނެ. އެހެން އެގޮތަށް ކަނޑައަޅާ ގާނޫނުން ކަނޑައަޅާ. އަދި މިނިސްޓްރީން އޭގެ އިތުރަށް މިއޮންނަނީ މިނިސްޓްރީން ކަނޑައަޅާ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުން ޓޫރިސްޓް ހިދްމަތްދޭ ތަންތަނުގަ އެތަނެއްގަ އެކި ދާއިރާތަކުގެ ސޭފްޓީ އަދި އޮޕަރޭޓިން ސްޓޭންޑަޑް ކަނޑައަޅާ ކޮމްޕްލަޔަންސް ކޯޑެއް އެކުލަވާލުން ބާރުއަޅަން ވެސް މި ގާނޫނުގަ ކްލޯސެއް އޮވޭ އެކަންތައް ކުރަން. އެއީ ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ ބައެއް ޓޫރިސްޓް ފެސިލިޓީތަކުގެ އެ ބޭނުންވާ ސްޓޭންޑަޑަށް، ޓޫރިސްޓް ފެސިލިޓީ ހިންގަންވާ ބޭނުންވާ ސްޓޭންޑަޑަށް ބައެއްކަހަލަ ކަންތައް. މިސާލަކަށް މި ދަންނަވާ ކަމަށް ވަންޏާ، ފުޑް ސެކިއުރިޓީ، ފުޑް ސޭފްޓީ، ފަޔަރ ސޭފްޓީ، ދެން އެހެން ގޮސް މި އެކި ކަހަލަ މި ސްނޯކްލިން ގައިޑްލައިންސް ނޫނީ މިހެން އެހުންނަ މުހިއްމު މި ގަވާއިދުތައް މިދަނީ ހިންގުމަށް ބޭނުންވާ މި ގަވާއިދުތައް ސޭފްޓީ ސްޓޭންޑަޑަށް ބޭނުންވާ ވަރަށް ނެތި ހުރީމަ އެކަންތައްތައް ކަނޑައަޅަން މި ކުރަންޖެހޭނެ ކަންތައްތައް މި ގާނޫނުން އެ ކުރަންޖެހޭނެ ކަމެއް ގޮތުގަ ކަނޑައަޅާފަ އޮތީ. ދެން އޭގެ އިތުރަށް މުހިއްމު އަނެއް ކަމަކީ، ހިދްމަތްދޭ ތަންތަނާ އެތަންތަނުން ދޭ ހިދްމަތް އިޝްތިހާރު ކުރުމަށް ބޭނުން ބޭނުން ދެނެގަނެ ޞައްޙަ މަޢުލޫމާތު އާއްމުންނަށް ފޯރުކޮށްދިނުމަށް ލާޒިމް ކުރުން. މީގަވެސް މި ވާގޮތަކީ މިކަންތައް މި ގާނޫނަކަށް މި ގެންނަން ޖެހުނު އެއް ސަބަބަކީ، މި ފެނިވަޑައިގަންނަވާނެ ބައެއް ފަހަރަށް ބައެއް ރަށްރަށުގަ އެބަހުރި ރެޖިސްޓަރ ކުރާ ތަނެއް، އެ ރެޖިސްޓަރ ކުރާ ނަމުގަ ނޫން އެހެން ނަމެއްގަ، މިސާލަކަށް މި ގެސްޓް ހައުސްއެއް، ގެސްޓް ހައުސްއެއް އިނދެދާނެ މި ވަކި ނަމެއްގަ ޖަހާފަ، ވަކި ނަމެއްގަ. އެކަމަކު އެތަން އެބަ ޖެހޭ، އެބަ ފަހަރަށް އެ ނަން ބޭނުންނުކޮށް ހޮޓަލުގެ ނަމުގަވެސް އެބަ ހިނގާ. އިނގޭތަ؟ ހޮޓަލެކޭ ކިޔާފަ މި އެބަހުރި ހަމަ މި ނަން ބޯޑު ޖަހާފަ. ދެން އަނެއްކާ އެ އިޝްތިހާރު ކުރުމުގަވެސް ހަމަ އެގޮތަށް އިޝްތިހާރުވެގެން އެބަދޭ މި ހޮޓަލެކޭ. ދެން ވާގޮތަކީ މިގޮތަށް އިޝްތިހާރުވެގެންދާއިރު ފަތުރުވެރިން އަންނާނީ ވަކި ގޮތަކަށް ބައްޓަންވެގެން އެތަނަކަށް އައިސް ވަންނައިރު އެނޫން ގޮތަކަށް މި އެތަން ފެންނަން ހުރިޔާމަ ހަމަ ރާއްޖޭގެ މި އަގު ވެއްޓިގެން ދާނީ އެކަމާ ހިތްހަމަނުޖެހިގެން. ދެން އެމީހާ ދާއިރު އެ ލިޔާ އެއްޗިހީގެ މި އެ ބޭފުޅުންގެ މި ފީޑްބެކް އެހާ ރަނގަޅެއް ނޫން. ހަމަ އެގޮތަށް އެބަހުރި އެ ގެސްޓް ހައުސް ވަށައިގެން ހުންނަ މި ބައެއް ކަހަލަ ފެސިލިޓީސްގެ ވާހަކަވެސް އަސްލު ނުހުންނަ ކަންތައްތަކުގެ ވާހަކަ ލިޔެވި. އެހެންވީމަ މި ޞައްޙަ މަޢުލޫމާތު ދިނުމުގެ ގޮތުން މި އެ އިޝްތިހާރު ކުރުމުގަ އެތަނަކަށް ދީފަ އިންނަ، ރަޖިސްޓްރީގަ ދީފަ އިންނަ ގޮތަށް ނަމަ އެގޮތަށް އިޝްތިހާރު ކުރެވިގެން ދާން މުހިއްމު ކަމެއް ދިނުމުގެ ގޮތުން މި ގާނޫނުގަ މިގޮތަށް ކަނޑައެޅިގެން ދޭ. ދެން އޭގެ އިތުރަށް ޓޫރިޒަމް ޓްރަސްޓް ފަންޑެއް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މިހާރު ވަނީ އެކުލަވާލައްވާފަ. މި ގާނޫނުން އެކުލަވާލެވޭ ދުވަހު ޓްރަސްޓް ފަންޑެއް މި ޓްރަސްޓް ފަންޑެއް އެކުލަވާލެވިގެން ދިޔައީ. ދެން މިހާރު އަޅުގަނޑުމެން މި ކުރަނީ އެ ޓްރަސްޓް ފަންޑުގެ ފަންޑް ބޯޑާ އަދި އެ ފަންޑަށް ލިބޭ ފައިސާ މި ހަރުދަނާ ގޮތުގަ ހަރަދު ކުރާނެ ގޮތްތަކަކީ ކޮބާތޯ ގަވާއިދެއްގެ ދަށުން އެކަންތައް ކޮށް، މި ޓްރަސްޓް ފަންޑަށް މި ފައިސާ މި ލިބެނީ އެ ހެޔޮއެދޭ ފަރާތްތަކުން ޓޫރިޒަމްގެ ދާއިރާތައް ކުރިއެރުވުމަށާ އަދި އެކި ކަންތައްތަކަށް ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކުން ދެއްވާ ފައިސާ އަދި މި ބައެއްކަހަލަ ޓެންޑަރ މި ކްލޯސް ބިޑިންގ މި ރަށްރަށް ނަގާއިރު ޓްރަސްޓް ފަންޑަށް ދޭންޖެހޭ ފައިސާ އެވެސް މި ފަންޑަށް ލައިގެން ހާމަކޮށް ބޮޑު ގޮތެއްގަ މި ފައިސާ ހަރަދު ކުރެވޭނެ ގޮތާ އެއްކޮށް މަސައްކަތް ކުރުމަށް މި ޓްރަސްޓް ފަންޑެއް އުފެދިގެން ދިޔައީ. ދެން މީގެ ދެންނެވި މި މަސައްކަތުގެ ތެރޭގަ މި ގާނޫނަށް މި އަމަލު ކުރަން ފަށާތާ މި 3 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ތިން ގަވާއިދެއް މި 3 މަސް ދުވަސް ތެރޭގަ ހަދަންޖެހޭ. އެއީ ޓޫރިޒަމް ޓްރަސްޓް ފަންޑާ، ޓޫރިޒަމް ޓްރަސްޓް ފަންޑަށް ލިބޭ ފައިސާއާ މެދު އަމަލު ކުރާނެ ގޮތުގެ ގަވާއިދާ، ޓޫރިސްޓް ހިދުމަތްދޭ ތަންތަނުގަ ސޭފްޓީ އަދި އޮޕަރޭޓިން ސްޓޭންޑަޑް ކަނޑައެޅުމާ ބެހޭ ގަވާއިދާ، އަދި ފެންވަރު މަތި ކުރުމަށްޓަކާ ނުވަތަ އެނޫންވެސް އެފަދަ ބޭނުމަކަށް ރަށެއް ނުވަތަ ބިމެއް ނުވަތަ ފަޅެއް ބަންދު ކުރެވޭނެ ގޮތާ އެކަމާ ގުޅޭ އެހެނިހެން ކަންކަން ބަޔާންކޮށް، މިކަމާ ގުޅޭ ގޮތުން ހެދޭ ގަވާއިދު. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އޭގެ އިތުރަށް އަޅުގަނޑު މިހާރު މި ކުރެވެމުންދާ ކަންތައްތައް ހިންގުމުގެ، މި މިނިސްޓްރީ ހިންގުމުގެ މި ހަރުދަނާ ކުރުމުގެ ގޮތުން އަޅުގަނޑު މި މިނިސްޓްރީއާ ވުޒާރާއާ ހަވާލުވި ފަހުން ކުރަން ފައްޓާފަ ހުރި ބައެއް ކަންތައްތައް. އޭގެ ތެރޭގަ ޑިއު ޑިލިޖެންސް މަސައްކަތްތަކީ ވެސް މި ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތް ނޫނީ އިންވެސްޓް ކުރާ ފަރާތްތަކުން ނޫނީ އާންމު މަސައްކަތް ކުރާ ފަރާތްތަކުން ޑިއު ޑިލިޖެންސަށް ބޭނުންވާ ޑޮކިއުމަންޓް މިނިސްޓްރީން ހޯދަން މި ވަރަށް ގިނަ ދުވަސްތަކެއް ކުރިން އެބަދޭ. އެހެންވީމަ، އެ ކަންތައްތައް އަވަސްކުރަން އަޅުގަނޑު މަސައްކަތްކޮށް، މިހާރު އެވަރޭޖް ގޮތެއްގަ އަޅުގަނޑު ބަލަނީ، އަޅުގަނޑު މި ސްޓޭންޑެއް ކަނޑައަޅާ ހަމައެކަނި ވަރަށް ބޮޑު މައްސަލައެއް ނެތިއްޔާމު، އެންމެ ގިނަވެގެން 10 ދުވަސް ތެރޭ ޑިއު ޑިލިޖެންސްގެ މި ޕޭޕަރވޯކް އަޅުގަނޑުމެން ދޭންޖެހޭ އެ ޑޮކިއުމެންޓޭޝަން އެ ފަރާތަކަށް، އެދޭ ފަރާތަކަށް ދިނުން. ދެން އޭގެ އިތުރަށް މި ފަތުރުވެރިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް މި ދަންނަވާހެން ކުރަން ހުރި މަސައްކަތްތައް މި އެއަށް މި އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން އޭގެ ތެރޭގަ މި ރަށްރަށަށް މި އަޅުގަނޑުމެން މިހާރު އޮޕަރޭޓިން ރަށްރަށަށް ވެސް އަޅުގަނޑުމެން މި ރެގިއުލާކޮށް މި ވިޒިޓްކޮށް އެ ތަންތަނުގެ މި ހުންނަ އިޝޫސްތައް ބަލާ އެ ބޭފުޅުންނާއެކު ވާހަކަ ދައްކާ އެ ކަންތައްތައް ރަނގަޅު ކުރަން އަޅުގަނޑުމެން މިނިސްޓްރީން ވެސް އެ ޕްރެސެންސެއް ދީގެން ކަންތައްތައް އެ ޕްރޮޑަކްޓް ރަނގަޅު ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތަކާ މަސައްކަތްތައް ކުރެވިގެން ދާނެ. ދެން އެ ތަންތަން ދެން އޭގެ އިތުރަށް ކޮންސްޓްރަކްޝަން ޕާމިޓް އެއީވެސް މިނިސްޓްރީން ދޭ އެއްޗެއް. ކޮންސްޓްރަކްޝަން ޕާމިޓް ދިނުމުގަ މިހާރު އެ މިނިސްޓްރީގެ ހިދުމަތް ހޯއްދަވާ ބޭފުޅުން އެންމެ ބޮޑު އެއް ޝަކުވާއަކީ ކޮންސްޓްރަކްޝަން ޕާމިޓް ލަސްވުން. އެބަހުރި ލަސްވެފަ ގާތްގަނޑަކަށް 3 މަސް ވެސް. އަދި އެއަށްވުރެ ގިނަ ވެސް. އިނގޭތޯ؟ ދެން މީގަ ވާގޮތަކީ އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީގަ ހުރި ހިއުމަން ރިސޯސްގެ މި ދަތިކަން ވެސް އެބަހުރި މީގަ. އެހެންވީމަ، މި ކަންތައްތަކަށް ހައްލެއް ގެންނަން އަޅުގަނޑު މަސައްކަތް އިތުރަށް ކުރަން، މަސައްކަތް ކުރަން ފައްޓާން މިއުޅެނީ. އޭގެ ތެރޭ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، ކޮންސަލްޓަންޓްސް އިތުރަށް ބޭނުންކޮށްގެން މި ސެލްފް، ދެން ކޮންސަލްޓޭޝަން، ކޮންސަލްޓަންޓުން އެ އިތުރަށް ބޭނުންކޮށްގެން މިހާރު މި ރާއްޖޭގަ މި ހިންގާ މި ޕްރޮޖެކްޓްތަކުގަ ސްޓްރަކްޗަރަލް ނޫނީ އާކިޓެކްޗަރަލް ސެޓިފިކޭޝަން އޮންނާނެ. މި އެ ކޮންސަލްޓަންޓުން ސެޓިފައި ކުރުން. އެހެންވެ، އެ ބޭފުޅުން ސެޓިފައި ކުރައްވާނީ އެ ޑްރޯއިންތައް ރަނގަޅަށް ހުރިކަމަށް. އެހެންވެ، އެގޮތަށް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ޓުއަރިޒަމްއަށް މި ހުށަހަޅާ މި ޑްރޯއިންސްތަކަކީ ވެސް އެގޮތަށް ޗެކާއެއް، އިތުރު ޗެކާއެއް ބޭނުންކޮށްގެން އެ ޑްރޯއިންތަކަކީ ރަނގަޅު ޑްރޯއިންތަކެއް ކަމަށް ބަލާފަ އެ ބޭފުޅުން ޗެކް ކުރުމަށްފަހު އަޅުގަނޑުމެން އެ ހުއްދަ ދޭނީ. ދެން މިނިސްޓްރީން ކުރާނެ ކަމަކީ އޭގަ ދޭތެރެ ދޭތެރެއިން އެ ކޮމްޕްލަޔަންސް އެ ކުރޭތޯ ބަލާ އޮޑިޓެއް ހެދުން. އޮޑިޓެއް ހަދާފަ އޭގަ މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ ސީދާ ދެން އޭރުން އެ ޗެކް ކުރި ފަރާތަށް ވާހަކަ ދައްކައި ނޫނީ އެބޭފުޅުންނަށް މި ކުރަން، އެބޭފުޅުންނާ އެއްކޮށް މަސައްކަތްކޮށް އޭގަ އެ ފަރާތްތައް ޖޫރިމަނާ ކުރަންޏާ ޖޫރިމަނާ ކުރެވިގެން ދާނީ އެ ކޮމްޕްލަޔަންސް މިދެންނެވި އެ ޗެކް ކުރި ފަރާތް. އެގޮތަށް މަސައްކަތެއް ކުރަން އަޅުގަނޑުމެން އިންޑަސްޓްރީއާ އެއްކޮށް އަދި އޭގެ އިތުރަށް ކޮންސަލްޓަންޓުންނާ އެއްކޮށް މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. މި ފަތުރުވެރިކަމުގެ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރޭގަ މިވަގުތު ތެރޭގަ އަޅުގަނޑުމެން ބައެއް ކަހަލަ މައުލޫމާތު ދަންނަވާން. ދިވެހި މިވަގުތު މި ހުރި މި ފެސިލިޓީތައް މިހާރު ހާއްސަކޮށް ރިސޯޓްތަކުގެ ފެސިލިޓީތައް ދިވެހި ބްރޭންޑްތަކުގެ ނަމުގަ އޮޕަރޭޓް ކުރާ 45 ރިސޯޓް މިވަގުތު ރާއްޖޭގަ އެބައޮތް. އެ ދިވެހިންގެ ހަމަ ދިވެހި ބްރޭންޑްތައް. ދެން އެގޮތަށް އިންޓަރނޭޝަނަލް ބްރޭންޑްތަކުގެ އޮޕަރޭޓް ކުރާ 110 ރިސޯޓް ރާއްޖޭގަ މިވަގުތު އެބަހުރި. ދެން އޭގެ ތެރޭގަ ހަމަ ވަރަށް ހައި އެންޑް ބްރޭންޑްތައް މި ރާއްޖޭގަ ހަމަ މިވަގުތު އެބަހުރި. ދެން މިވަގުތު ފަތުރުވެރިކަމަށް 156 ތަނެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. އެ އަޅުގަނޑު މި ވާހަކަ ދައްކާ. އޭގެ ތެރޭގަ އެބަހުރި ގާތްގަނޑަކަށް 68 ތަނެއް މި އެކި ސަބަބުތަކަށްޓަކާ މަޑުޖެހިފަ މިވަގުތު. އަޅުގަނޑު މިދަނީ އެ މަސައްކަތްތައް ކިހިނެއްތޯ އިތުރަށް ފައްޓާ މަސައްކަތްތައް މިދަނީ ކުރިއަށް އޮތްތާ ކުރެވޭނީ. ދެން މިއަހަރު ތެރޭގަ ޖުމްލަ 101,290 އެނދު މާކެޓަށް އިރާދަކުރެއްވިޔާމު ނެރެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު، އަޅުގަނޑު އިންޑަސްޓްރީ މައުލޫމާތު ލިބިފަ އޮތީ. އިނގޭތޯ؟ ދެން ފަތުރުވެރިކަމުގެ ދާއިރާ މީގެ ތެރޭގަ މި އަޅުގަނޑު ދައްކާލަން، ދަންނަވާލަން ބޭނުންވާ ވާހަކަ. ސަރުކާރުން މި ހަވާލު ކުރުމަށްފަހު، މި ސަރުކާރު ހަވާލުވުމަށްފަހު، ކްލޯސް ބިޑިންގެ ދަށުން ފަތުރުވެރިކަމަށް 10 ތަނެއް ވަނީ މިހާރު ހަވާލު ކުރެވިފަ. މިހާރު. ދެން ކްރޮސް ސަބްސިޑީގެ ދަށުން ފަތުރުވެރިކަމަށް ތިން ތަނެއް ވަނީ ހަވާލު ކުރެވިފަ. އަދި އޯޕަން ބިޑިންގެ ދަށުން މިހާރު ތިން ތަނެއް ވަނީ ހުޅުވާލެވިފަ. އޭގެ ތެރޭގަ މި ކެލާގަ މި ފަޅުތެރޭގަ ހަދަން މި ޕްލޭން ކޮށްފައި ދެ ރަށާ އަދި ކާށިދޫ ފަޅުތެރޭގަ ހަދާ ޕްލޭން މިދެންނެވި ޓެންޑަ ކުރެވިފައި ދެ ރަށް. ދެން އޭގެ އިތުރަށް އަނެއް އަޅުގަނޑުމެން ހަމަ އެންމެންވެސް ވަރަށް ބޮޑަށް މި ވާހަކަ ދެކެވޭ ކަމެއް އައްޑޫ ވިލިނގިލީ މަޝްރޫއަކީ މިހާރު ކިހިނެއް ވާ ކަމެއްތޯ. މިހާރު އަޅުގަނޑުމެން މިވަނީ މިދިޔަ ރޯދަމަހު އަޅުގަނޑު ފަހުކޮޅު އެރަށަށް އަޅުގަނޑު މި އަޅުގަނޑު ޕާސަނަލީ ވިޒިޓް ކުރިން އެރަށުގެ ހުރި ހާލަތާ އެ ކޮބާތޯ އެތަންތައް ދެން މަސައްކަތް ފައްޓާގަންނަން ކުރިއަށް ގެންދަން ކުރެވޭނެ ކަންތައްތަކާ ބެހޭގޮތުން ބަލާލާ ހަދާލަން އަޅުގަނޑު ދިޔަ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން އިންވައިޓް ކުރި ކުންފުނީގެ ބައެއް އިސްބޭފުޅުންނަށް އިންވައިޓް ކޮށްގެން އެބޭފުޅުން މާލެ ގެނެސް އަޅުގަނޑުމެން މިހާރު މިވަނީ ވާހަކަތަކެއް ދެކެވި. އެބޭފުޅުންގެ ހުރި ބައެއް ކަހަލަ މި އިޝޫސްތައް އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާ. އަދި އަޅުގަނޑުމެން އެދުނީ އެތަން އެންމެ އަވަހަށް ހުޅުވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބަލާ، އެ ކަންތައް ކުރެވޭނީ ކޮން ގޮތަކަށް މަސައްކަތްކޮށްގެންތޯ ސަރުކާރާ ގުޅިގެން. އެއީ މި އައްޑޫ ވިލިނގިއްޔަކީ އަސްލު ވަރަށް މުހިއްމު ރިސޯޓެއް މުޅި އައްޑޫ ސަރަހައްދުގެ އިޤްތިޞާދަށް. އެހެންވީމަ އެ ކަންތައްތައް ކުރަން ވީހާވެސް އަވަހަކަށް ކުރަން. އެހެންވީމަ މިވަގުތު އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތަކީ އެބޭފުޅުންނާއެކު، އެބޭފުޅުންގެ އެ ހުރި އިޝޫސްތައް އަޅުގަނޑުމެން ދަނެގަނެ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ އެބޭފުޅުންނަށް މި އިތުރަށް ކޮށްދެވޭނެ، އެބޭފުޅުން އެތަން ހުޅުވަން މި ހުޅުވުމަށްޓަކާ ކޮށްދެވޭނެ ކަންތަކާ އަދި މި މަގުޗާޓެއް ހަދާފަ އެ ކޮން ދުވަހު ކޮންކަމެއްތޯ ކުރާނީ. އެހެންވެ އެއަށް އެއްބަސްވުމަށްފަހު އެބޭފުޅުން ދެން އަޅުގަނޑުމެންނަށް ދެއްވާނެ އެބޭފުޅުންގެ އެގްރީމަންޓް މި ކޮން ދުވަހު ކަމެއް ހުޅުވޭނީ ނޫނީ ކޮން ކަންތަކެއްތޯ ކުރަންޖެހޭނެ. އެހެންވެ އެބޭފުޅުންގެ އެންމެ ބޮޑު އެއް މުހިއްމު އެއް ނުކުތާއަކަށްވީ ކަނެކްޓިވިޓީ، ރާއްޖެ އެތަނަށް އައްޑޫއަށް ކަނެކްޓިވިޓީ ފަސޭހަކުރުން. އެއީ އެތަނަށް ދާން މި ކަނެކްޝަންގެ އުނދަގޫ ވާހަކަ ދެއްކޭ. އެހެންވެ އެއަށްވެސް އަޅުގަނޑު މަސައްކަތް. ދެން އޭގެ އިތުރަށް ތިލަދުންމަތީ ދެކުނުބުރީ ނާގޯށި، އެއީ ހާދާލު އަތޮޅުގަ ނާގޯށަކީ އެމްޓީޑީސީއަށް ހަވާލުކޮށްފަ އޮތް ރަށެއް. ވަރަށް ދުވަސްވެއްޖެ އެރަށްވެސް ހަވާލުކޮށްފަ އެކި މި ހެދުމުގެ މަސައްކަތް ކުރަން އެކި ދުވަސްވަރެއްގެ ރޭވިފަ ހުރި ތަންތަން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުންދާއިރު މި އެމްޓީޑީސީން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާފަ އޮތީ މިހާރު އެތަނަށް މިވަގުތު އަނެއް ސައިޓް ކްލިއަރެންސް އެ ކުރީގަސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަ ހުރި ރަށެއް. ބައެއްކަހަލަ ފިޒިކަލް ސްޓްރަކްޗާސް ހެދިފަ. އެހެންނަމަވެސް ހުއްޓާލާފަ ހުރުމުގެ ސަބަބުން އެ ރަށުގަ މި ގަސްތައް ހެދި މި އެ ތަންތަން މި ގަސް ބޯވެފަ އޮތީ. އެހެންވެ އެކަންތައް ކްލިއަރިން މަސައްކަތް މިވަގުތު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުންދާއިރު ކުރެވެމުންދޭ. އަދި މިހާރު އެބޭފުޅުން މި މިވަނީ މި އިމާރާތް ކުރުމުގެ މި ހުއްދަ އަޅުގަނޑުމެން ކޮންސްޓްރަކްޝަން ޕަރމިޓްވެސް ދެވިފަ މިނިސްޓްރީ. ދެން މިހާރު އެބޭފުޅުން އެ ކުރައްވަނީ އެ ފައިނޭންސިން ކަންތައްތަކުގަ ބޭންކް އޮފް މޯލްޑިވްސްއާ އެއްކޮށް ކުރައްވަންޖެހޭ ބައެއްކަހަލަ ކަންތައްތައް ކުރައްވަމުން އެ ގެންދަވަނީ. ދެން އަޅުގަނޑު ބަލާލާނަން ފަތުރުވެރިކަމާ ތިމާވެށީގެ ގޮތުން މި އަޅުގަނޑުމެން މި ހުރި ގުޅުންތަކާ އަޅުގަނޑުމެން މިހާރު ކުރަމުންދާ ކަންތައްތައް މި ދެ ބައިގެ ސިނަޖީސްއަކީ ކޮބާތޯ ބަލާލަން. އެގޮތުން އިނގިވަޑައިގަންނަވާނެ، ފަތުރުވެރިކަން ބިނާވެފަ މި ވަނީ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަމަށް. އެހެންވީމަ، އަދި ތިމާވެށީގެ ރީތިކަމަށް. އެ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން ތިމާވެށީގެ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް ޖުމްލަ 93 ސަރަހައްދު މިހާރު ރާއްޖޭގަ ވަނީ ހިމާޔަތް ކުރެވިފަ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ. އަދި މި ސަރަހައްދުތައް އެކަށީގެންވާ ގޮތުގަ ބެލެހެއްޓުމަށް ވުޒާރާއިން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ. އޭގެ ތެރޭގަ މިދެންނެވި ތިން ސަރަހައްދު ތެރޭގަ މި އަޅުގަނޑުމެން ހުންނާނެ ބަޔޮސްފިޔަރ، މިހާރު ތިން ބަޔޮސްފިޔަރ ރިޒާވެއް ހެދިފަ. އަދި އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅު މި ކުރިއަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދައުރުގެ ތެރޭގަ ތިން ބަޔޮސްފިޔަރ ރިޒާވް ހެދިގެން ދިޔުން. އެހެން އޭގެ ތެރެއިން މިހާރު ޅަވިޔަނި އަތޮޅުގެ ބަޔޮސްފިޔަރ ރިޒާވް މިހާރު ފުރަތަމަ އަތޮޅަކީ ޅަވިޔަނި އަތޮޅު ކަމަށް ނިންމާ، އެ އަތޮޅުގެ ބަޔޮސްފިޔަރ ރިޒާވް ހެދުމަށް ބޭނުންވާ ސްޓަޑީތައް ހެދުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް މި ސަރަހައްދުތައް ހިމާޔަތްކޮށް ބެލެހެއްޓުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ސަރަހައްދުތައް ހިމާޔަތްކޮށް ހުރިނަމަވެސް ނުއެއް ބެލެހެއްޓޭ އަދި އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް. އެހެންވީމަ ބައެއް ސަރަހައްދުތައް ބެލެހެއްޓިގެން މިދަނީ. އެހެންވީމަ އެޔަށް އަޅުގަނޑުމެން އިސްކަމެއް ދީގެން އެތަންތަން ބެލެހެއްޓި ކަމަށް ވައްޖާމުން އެއީ އަޅުގަނޑުމެންގެ ހަމަ ދިވެހި، އަޅުގަނޑުމެން ދިވެހިން ވެސް އަދި ރާއްޖެއަށް މި ފަތުރުވެރިކަމުގަ އަންނަ މި ހޮލިޑޭ މޭކް ކުރަން އަންނަ ފަރާތްތައް ވެސް އެތަންތަނަށް ގޮސް، އެތަންތަނުގެ ރީތިކަން ދެނެގަނެ، އެތަނުން ނަފާ ލިބޭނެ ގޮތްތައް ވެސް ހެދިގެން ދާނެ. އެހެންވީމަ، އެގޮތުން ބަލާލާއިރު އަޅުގަނޑު ފުރަތަމައިނުން ބަލާލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑުމެންނަށް ދިމާވެފައި އެންމެ ބޮޑު އެއް މައްސަލައަކީ ސައުތު އަރި މެރިން ޕްރޮޓެކްޓެޑް އޭރިއާ. ސައުތު އަރި މެރިން ޕްރޮޓެކްޓެޑް އޭރިއާއަކީ މި، އަނެއް، މިދެންނެވި މުޅި އަހަރު ތެރޭގަ އެކި އެ ސަރަހައްދުގެ އެކި މި ވޭލް ޝާކް ފެންނަ ސަރަހައްދު. އަދި އެއީ އެންމެ ދިގުކޮށް މި އެންމެ ބޮޑު އޭރިއާ ހިމާޔަތް ކުރެވިފައި އޮތް ތަން މުޅި ރާއްޖޭގަސް. އަނެއްކާ ވަރަށް މަގްބޫލް ތަނެއް، ފަތުރުވެރިން ކޮންމެ ދުވަހަކުވެސް ހަމަ އެތަނަށް ދޭ. މި ދެން އެހެންނަމަވެސް ފަތުރުވެރިން ގިނަވާ ވަރަކަށް މިހާރު ތި ފެނިވަޑައިގަންނަވާނެ އެތަނުގެ ހާލަތު މިހާރު މިއަށްވުރެ ރަނގަޅުވާނެ. އެހެންނަމަވެސް ހާލަތު މިވަރަށް ގޮއްސަ އޮތީ. މީހުން އެންމެ ވޭލް ޝާކްގެ ފަހަތުން އެދަނީ އެއްވެސް ކަހަލަ ސޭފްޓީއެއް، އެއްވެސް ކަހަލަ ބެލެހެއްޓުމެއް ނެތި. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަހަރު މި ފެއްޓީ އެ ތަން ބެލެހެއްޓުމުގެ މަސައްކަތް ކުރަން. އެ ބެލެހެއްޓުމުގެ މަސައްކަތް ކުރަން ރޭންޖާސް ޓްރޭންކޮށް، އަދި އެތަނަށްދާ މި ހުރިހާ އުޅަނދުތައް ރެޖިސްޓަރކޮށް، އެތަނަށްދާ އުޅަނދުތަކުގަ ތިބި މި ގައިޑުން މި ޓްރޭންކޮށް، ރެޖިސްޓަރކޮށް، މި ހުރިހާ ކަމެއް ކުރަމުން މިދަނީ. އެހެންވީމަ، މި މަސައްކަތުގަ މި މިހާތަނަށް 465 ގައިޑުން މެނޭޖްމަންޓް ޕްލޭންގެ ދަށުން އިމްތިހާނު ދީ ހަދާފަ ވަނީ. އިނގޭތޯ އަދި 760 ފަރާތަކަށް ވަނީ ހޭލުންތެރިކަން ޕްރޮގްރާމްސް މިހާރު އަޅުގަނޑުމެން ދީފަ. ހަމަ އެ ރަށްރަށަށް ގޮސް މިނިސްޓްރީން ހޭލުންތެރިކަން ޕްރޮގްރާމް. 1 ފެބްރުއަރީ 2025 ފެށިގެން މި ސަރަހައްދުގެ ޕެޓްރޯލް ކުރަން މިހާރު ވަނީ ފެށިފަ. އެތަނުގަ އަޅުގަނޑުމެންގެ ލޯންޗެއް އޮންނާނެ. އަދި އިތުރަށް އަޅުގަނޑު މިދަނީ އެ އިތުރު ރޭންޖަސްއާ އެއްކޮށް އިތުރު ލޯންޗުތައް ބޭނުންކޮށްގެން އެ ސަރަހައްދު ބޮޑުކަމުން އިތުރަށް އެ މަސައްކަތް ކުރަމުން. ދެން އެ ބޭފުޅުން ސްޓޭޝަން ވެފަ މިވަނީ މާމިގިލީގަ. ދެން ރޭންޖަރސްގެ މިހާރު 121 ގަޑިއިރު ހޭދަކޮށްފަ މިއަހަރު އެބަވޭ ރޭންޖަރސް އެ ސަރަހައްދުގަ. އަދި މި 110205 ކިލޯމީޓަރު މިހާރު ބަލާ ބެލެހެއްޓިފަ ނޫނީމު އެ ކަވަރ ކުރެވިފަ މިވަނީ. މަސައްކަތް ކުރަމުން މިދަނީ އިރާދަކުރެއްވިޔާ މިތަން ހަމަ އަޅުގަނޑުމެން މި ފަހުރުވެރިވާ ފަދަ ގޮތަކަށް މި ބެލެހެއްޓޭ ތަނަކަށް ހެދިގެންދާނެ. އަޅުގަނޑުމެން ބާއަތޮޅު ބަޔޮސްފިޔަރ ރިޒާވްގެ ހަނިފަރަކީ މިހާރު އެގޮތަށް ރަނގަޅަށް ބެލެހެއްޓޭ ތަނެއް. ދެން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅު ދަށުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ނޭޗަ ޕާކް ތަރައްގީ ކުރުމަށް ދަނީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ، މިގޮތުން އަޅުގަނޑުމެން ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ނޭޗަ ޕާކެއް ހަދަން އިއުލާން ކުރިން، އިއުލާންކޮށްގެން މިހާރު ޕްރޮޕޯސަލްތައް ލިބިފަވަނީ، އެ ޕްރޮޕޯސަލް އިރާދަކުރެއްވިޔާ އިވެލުއޭޓްކޮށް މި 5 އަހަރު ތެރޭގަ ކޮންމެ އަތޮޅެއްގަވެސް ނޭޗަ ޕާކެއް ހެދުމުގެ މަސައްކަތް ކުރަން. ދެން މީގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ނޭޗަ ޕާކްތައް ހެދިގެން ދާއިރު، އަދި އޭގެ އިތުރަށް މި އިކޯ ޓޫރިޒަމްގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކުރަން ފައްޓާ މިއުޅެނީ. އެގޮތުން މި ޝަވިޔަނިއަތޮޅު ފަރުކޮޅު އެ މަތިން އެ ފެންނަ ރަށް، އެއީވެސް މި ހިމާޔަތް ކުރެވިފައި ރަށެއް މީގެ ހައެއްކަ އަހަރު ކުރިން. ދެން މިހާރު އަޅުގަނޑުމެން މިދަނީ އެ ރަށުގެ ހަމަ މި ހިމާޔަތް އޭގެ އިތުރަށް އިކޯ ޓޫރިޒަމްގެ ބޭނުމަށް އެ ރަށް ހުޅުވުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮށް، މިހާރު މިވަނީ ރޭންޖަރސް ވެސް ނެގުމުގެ މަސައްކަތްކޮށް، އެ ރޭންޖަރސްގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. އަދި އިތުރަށް އެތަނުގަ އިކޯ ޓޫރިޒަމްއަށް ބޭނުންވާ ފެސިލިޓީސް ޑިޒައިން ކުރުމުގެ މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ ކުރިއަށްދާނެ. މި ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ޓީމް ވެސް މިހާރު މިއަށް ނެގިފަ އޮތީ. އެހެންވީމަ މި ކަންތައްތައް ދަނީ މި ޝަވިޔަނިއަތޮޅު ފަރުކޮޅު އެއީ ވަރަށް ރީތި ރަށެއް. ދެން މި ރަށަކީ މި ދަންނަވާހެން މީގެ ހައެއްކަ އަހަރު ކުރިން މި ޑިވެލޮޕް ކުރެވިފައި، މި ހިމާޔަތް ކުރެވިފައި ތަނެއް. މިތަން އިކޯ ޓޫރިޒަމްއާ އަދި ނޭޗަ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ޖީލްތަކަށް ރާއްޖޭގެ ރަށްތައް އެ ރަށް އެ އޮންނަ ގޮތަށް ބާއްވަން އެބަ ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް ކުރަން. އެގޮތުން މި ޕްރޮޓެކްޓް ކޮށްފަ ބޭއްވިފައި ރަށެއް. މި ރަށުގަ މި ހަމަ ބަޔޯޑައިވަރސިޓީ ވަރަށް، ވަރަށް ވަރުގަދަ ބަޔޯޑައިވަރސިޓީއެއް. މި މޭރު ވިހާ އަދި މަޑި އެއްޗިހި ވިހުމުގެ ކަންތައްތައް އެ ބޭތެރޭގެ ކަންތައް ވެގެން. ދެން ހަމަ އޭގެ އިތުރަށް ހާދާލް އަތޮޅުގެ ހާދާލް އަތޮޅުގެ މި މި ހާދާލް އަތޮޅުގެ މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން އެބަ މި ކޭލަކުނުގެ މަސައްކަތްތަކެއް އެބަ ކުރަން. ކޭލަކުނުގެ ހަމަ އިކޯ ޓޫރިޒަމް. ކޭލަކުނުގެ ބައެއް ފޮޓޯ މި ފެނިވަޑައިގަންނަވަނީ. އެވެސް ހަމަ މިހާރު މިދަނީ އަޅުގަނޑުމެން މި އެ ރަށުގެ ފެސިލިޓީސްތަކާ ކޮބާތޯ ކޭލަކުނު އިކޯ ޓޫރިޒަމަށް ހުޅުވާލާއިރު ކޮން ގޮތަކަށްތޯ މި މަސައްކަތް ކުރާނީ، ކޮން ގޮތަކަށްތޯ ޕްލޭން ކުރާނީ އެ މަސައްކަތް. ދެން ހާދާލް އަތޮޅަކީ ހާއްސަކޮށް މި ޓޫރިޒަމްއަށް ވަރަށް މަދު މި ފެސިލިޓީސްތަކެއް ހުރި އަތޮޅެއް. އަދި ގެސްޓް ހައުސް ޓޫރިޒަމް ވެސް ކުރެވެމުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޕްލޭންގެ ތެރެއިން މިރަށް އެގޮތަށް މި ވިޒިޓް ކުރަން އެންމެ ރަނގަޅު އެއް ރަށަކަށް ވެގެންދާނެ ދުވާލު ގަޑީގަ ނޫނީ ހަމަ އެ ނޭޗާ ބަލަން. ދެން މި ކޭލަކުނަކީ ހަމަ މިދެންނެވި ފޮރެސްޓެއްގެ މި ފީޗާ އެއްވެސް ރާއްޖޭގަ ހުރި ހަމައެކަނި އޮތް ރަށް. އެހެންވީމަ މިރަށް މި ހަމަ މިދެންނެވި މިރަށް ގޮތުގަ ބާއްވައިގެން އަދި މީހުންނަށް މި ތަންތަން ބެލޭނެ ގޮތަށް އިކޯ ޓޫރިޒަމް ފެސިލިޓީއެއް ގޮތަށް ކުރިއަށް ގެންދާނެ. ދެން މިއަހަރުގެ މާކެޓިން ޕްލޭނަށް ބަލާލާ ކަމަށް ވަންޏާމުން މިދެންނެވި ފަތުރުވެރިކަން މާކެޓިން ބަލާލާ ކަމަށް އަޅުގަނޑުމެންގެ ޓާގެޓަކީ 2.3 ފަތުރުވެރިން ރާއްޖެ ގެނެވުން. ދެން އޭގަ އެކަންތައް ކުރަން މި ހާއްސަކޮށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިހާރު ކުރެވެމުން ދަނީ. ދެން މިވަގުތު އަޅުގަނޑު މި ފޯކަސް މިކުރަނީ ލޯ ސީޒަން އަމާޒުކޮށް ކެމްޕޭން ސްޓްރެޓެޖީތަކެއް ރާވާ މި އޮތް ލޯ ސީޒަންގަ ހާއްސަކޮށް މި މޭ، ޖޫން، ޖުލައި، އޮގަސްޓް އެ ހިސާބަށް މި އޮކިއުޕަންސީ ރަނގަޅުކުރަން ކުރެވެން ހުރި ކަންތައްތަކު އަދި ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖެ އެއްކޮށް މުޅި އަހަރު ތެރޭގަ މާކެޓް ކުރެވެން ގޮތްތަކަކީ ކޮބާތޯ ބަލާލާ. އަދި އޭގެ ތެރޭގަ ފެސިލިޓީތަކުގެ ބާވަތްތަކަށް ރިއާޔަތްކޮށް މާކެޓް ކުރުން. އޭގެ ތެރޭގަ މިހާރު އެބަހުރި އެކި އެކި ފެސިލިޓީސް ރާއްޖޭގަ އޭގެ ތެރޭގަ މި ހައި އެންޑް ޓުއަރިސްޓް ރިސޯޓާ، މި މިޑް ރޭންޖް ޓުއަރިސްޓް ރިސޯޓާ، ގެސްޓް ހައުސަސްއާ، އަދި އޭގެ އިތުރަށް މި ލިވަ ބޯޑް، ސަފާރީ ބޯޓްސް، ޕްލަސް މި ހޮޓެލްސް، މި ހުރިހާ ބާވަތެއް މި ތަންތަނަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑު މަސައްކަތް ކުރަން. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ލިވަޕޫލާ އެއްކޮށް، މި ފުޓްބޯލް ކްލަބާ އެއްކޮށް ކުރިއަށްދިޔަ މާކެޓިން ކެމްޕޭން އެ ފާހަގަކޮށްލާނަން. ލިވަޕޫލާ އެއްކޮށް މި ޕޫލްގެ އޮފިޝަލް ޓުއަރިސްޓް ޑެސްޓިނޭޝަން ރާއްޖެ ކަނޑައެޅިގެން މިދިޔައީ. ދެން އިނގިރޭސިވިލާތުގަ މި ކޯ ބްރޭންޑް އައުޓްޑޯ ކެމްޕޭންތައް ވެސް މިހާރު ހިންގަމުން މިދަނީ ލިވަޕޫލާ އެއްކޮށް. އޭގެ އިތުރަށް ފުޓްބޯލް މެޗް ހޯމް ގޭމްގެ ފުޓްބޯލް މެޗް އޮންނައިރު މި އެންފީލްޑް ސްޓޭޑިއަމްގަ ވެސް ހަމަ މި ބިލްބޯޑްތަކުގައި ރާއްޖޭގެ އިޝްތިހާރު ކުރެވި އޭގެ ބޭރުން މި ސްޓޭޑިއަމް ބޭރުން ވެސް މަސައްކަތެއް ކުރެވި. އަދި އޭގެ އިތުރަށް މި އަޅުމެން ލަންޑަންގަ މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކާ ލަންޑަންގަ 100އަށްވުރެ ގިނަ ޓެކްސީގަ މާކެޓިން މި ސްޓިކަ ބްރޭންޑް މި ތައް ޖެހިގެން ރާއްޖޭގެ އިޝްތިހާރު ކުރެވިގެން އެބަދޭ. އަދި އޭގެ އިތުރަށް މި ލަންޑަން އަންޑަގްރައުންޑްގެ ބަސްތަކުގެ އަދި މި ބައެއް މޭޖަ އެއާޕޯޓްސްތަކުގަ ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތް މި ބޭފުޅުންނާއެކު، މި ލިވަޕޫލް ފުޓްބޯލް ކްލަބްގާއެކު ކުރެވޭ މާކެޓިންގެ ގޮތުގަ މަސައްކަތް ކުރެވިގެން ދެން. ދެން މީގަ މި އަޅުގަނޑު މާކެޓް ކުރަމުން ދާއިރު މީ ދެން އެއް އޭރިއާ. ދެން ލިވަޕޫލަކީ ވަރަށް މަޝްހޫރު އަދި ވަރަށް ގިނަ ބައެއް ތާއީދު ކުރާ ފުޓްބޯލް ކްލަބަކަށް ވާތީ އަޅުގަނޑުމެން މި ކުރާ މާކެޓް ރީޗް އެބަވޭ އެތައް ބައިވަރު މިލިއަން ބޭފުޅުން. ދެން އެގޮތުން މިހާރު އެމްއެމްޕީއާރްސީން ކުރަމުންދާ މަސައްކަތުގެ ތެރޭގަ ހިމަނަން ފާހަގަކޮށްލަން ލިވަޕޫލްގެ ލެޖެންޑުންނާ އެއްކޮށް މި އެކި ކަހަލަ މި ފަންކްޝަންސްތައް ބޭއްވުން، އެބޭފުޅުން ރާއްޖެ ގެނައުން. އަދި ލިވަޕޫލްގެ މިވަގުތު ފުޓްބޯލް ޕްލޭޔާސްއާ އެއްކޮށް ވެސް ބައެއް ކަހަލަ ޕްރޮގްރާމްތައް ރާވާ އެބޭފުޅުން ވެސް ރާއްޖެ ގެނައި ނޫނިޔާމު ބައެއް އަޅުގަނޑު މާކެޓިން ޑެސްޓިނޭޝަނަށް ދާއިރު އެބޭފުޅުން އޭގެ ތެރެއިން ދެން ކޮބާތޯ އެބޭފުޅުންގެ ބޭނުން ކުރެވޭނެ ގޮތްތަކަކީ. އެހެން އެކަންތައްތައް ވެސް ޕްލޭޔާސްގެ ބޭނުން ކުރެވޭނެ އެކަންތައްތައް ވެސް ކުރިއަށްދޭ. އޭގެ އިތުރަށް މި ހަމަ ލިވަޕޫލްގަ އެބަ އޮވޭ މި ސީއެސްއާރް ކޮމްޕޯނެންޓެއް ގޮތަށް މަސައްކަތް ކުރާ ދަ ރެޑް ވޭ، އެއީ އެބޭފުޅުންނާ އެއްކޮށް ވެސް މިހާރު މިދަނީ އެކޭ މި ތިމާވަށީގެ ގޮތުން މި އެބޭފުޅުންނާ އެއްކޮށް ރާއްޖެ ގެނެސް އެބޭފުޅުން އެ ރެޑް ވޭއާ އެއްކޮށް އަންނާނެ ލިވަޕޫލްގެ ފޭންސުން މިތަނަށް ރާއްޖޭގަ އެކި މި ތިމާވަށީގެ އެކި ކަހަލަ މަސައްކަތް ކޮށްދޭ. އަންނައިރު އެއާ އެއްކޮށް ވެސް ހަމަ ވަރަށް ބޮޑު ރާއްޖެ އިޝްތިހާރު ކުރުމަށް ވަރަށް ބޮޑު މާކެޓިން ކެމްޕޭނެއް ކުރިއަށްދާނެ. ދެން އެހެންވެ މި އަޅުންނަށް ކުރެވިގެންދާ ކަންތައްތައް ދެން އަދި އޭގެ އިތުރަށް ލޯކަލް ސްޕޮންސަރުންނާ ހާއްސަކޮށްގެން ވިޒިޓް މޯލްޑިވްސްއިން ވަނީ ޝޯ ޔޯ ރެޑްސް ފޮޓޯ މުބާރާތެއް ވެސް މިހާރު ވަނީ ފަށާފަ. އަދި ކްލަބްގެ ކުޅުންތެރިންނާ ލެޖެންޑުންނަށް ހިމެނޭ ގޮތަށް ވީޑިއޯ ޝޫޓްތައް އިޝްތިހާރު ކުރުމުގެ މަސައްކަތެއް ވެސް ކުރަމުން ދަނީ ފަށާފަ. ދެން މީގަ އެބަހުރި ލިވަޕޫލް ކްލަބްގަ ކުރިއަށްދާ މަސައްކަތަށް ލިވަޕޫލްއާއެކު އިންސްޓަގްރާމް ޕެކޭޖް ރާއްޖެ، އިންސްޓަގްރާމް ޕޭޖްގަ ރާއްޖެ އިޝްތިހާރު ކުރުން ހިމެނިގެންދޭ. އާ ސީޒަން ފެށުމާއެކު ކްލަބްގެ ޑިޖިޓަލް ޕްލެޓްފޯމްގަ ޓާގެޓެޑް ކެމްޕެއިންތަކަކާ ފޭން އެކްޓިވޭޝަންތައް ކުރިއަށް ގެންދެވިގެން ދާނެ. އަދި އޭގެ އިތުރަށް ވެސް އިތުރު މަސައްކަތްތައް މި އަޅުގަނޑު ލިޔެފައި ގޮތަށް މި ކުރިއަށް ގެންދެވިގެން ދާނެ. ދެން އޮތީ މި ޗައިނާ މާކެޓް. ޗައިނާ މާކެޓަކީ މިވަގުތު ރާއްޖެއަށް އެންމެ ގިނައިން ޗައިނާ ފަތުރުވެރިން އަންނަ. އެހެން ޗައިނާއަށް ވެސް ހާއްސަކޮށް އިތުރު ބައިވަރު މި ކެމްޕޭންތަކެއް ކުރިއަށް ދޭ. އޭގެ ތެރޭ ޔޫނިއަން ޕޭއާއެކު ކުރެވޭ ކެމްޕޭނާ، ޝަންހާއި މީޑިއާ ގްރޫޕާއެކު މީޑިއާ ފޭމް ޓްރިޕް ހިމެނޭ. ދެން އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑު މި ދައްކާފައި ގޮތަށް ޓޮޕް އެޕްލިކޭޝަނާއެކު ކެމްޕޭން އެބަ ކުރެވިގެންދޭ. އެހެން ގޮސް ދެން އެކި ދިހަވަރަކަށް ކެމްޕޭން ކުރެވިގެން އެބަދޭ. ދެން އިންޑިއާ މާކެޓަކީ ވެސް މިއަދު ރާއްޖެ ހަމަ ވަރަށް މުހިއްމު މާކެޓެއް. ރާއްޖެ އިޝްތިހާރު ކުރުމުގަ އެ އިންޑިއާ މާކެޓު ހަމަ އަޅުގަނޑުމެން މިއަހަރު ތެރެއަށް ބަލާލައިފި ކަމަށް ވަންޏާ މިދަނީ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ކުރިއަރަމުން. އިނގޭތޯ؟ އެހެންވީމަ އިންޑިއާ މާކެޓަކީ އަޅުގަނޑުމެން މިހާރު ދޫނުކޮށްލާ ހަމަ ވަރަށް ގާތުން އަޅުގަނޑުމެން އެމްއެމްޕީއާރްސީން މި މާކެޓް ކުރަމުން އަންނަ މި ގައުމެއް. އޭގެ ތެރޭގަ ހަމަ މި ބޮމްބޭއާ، ޑެއްލީއާ އަދި ސައުތް އިންޑިއާގަސް މިހާރު މާކެޓް ކުރަމުން މިދަނީ. އަދި އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ ފެނިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް އިންޑިއަން ފިލްމް އިންޑަސްޓްރީގަ އެންމެ ޓޮޕްގަ އުޅުއްވާ ބައެއް ކަހަލަ ފިލްމް ސްޓާސްއާ އެއްކޮށް ވެސް ރާއްޖެ މާކެޓް ކުރުމުގެ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިޔާ ކުރެވިގެން ދާނެ. ދެން އެހެންވީމަ މި ކަންތައްތަކުގަ އަޅުގަނޑު މިހާރު މިވަގުތު މި އަދި އެއާ އެއްކޮށް އެއާލައިން އިންޑިއަން ޖޮއިންޓް ޕްރޮމޯޝަން މި ތަކެއް އިންޑިއާގެ އެއާލައިންސްތަކާއެކު، ރާއްޖެ އަންނަ އެއާލައިންސްތަކާ، ބައެއް އެއާލައިންސްތަކާއެކު ވެސް މި ކުރެވިގެން ދާނެ. އެ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ދެން މިހާރު ރާއްޖެ ރާވާފަ މާކެޓިން އެކި ސަރަހައްދުތަކުގަ މި ޗައިނާޔާ، އިންޑިއާޔާ، ރަޝިއާޔާ، އިނގިރޭސިވިލާތާ، ޖާމަން ސްޕީކިން މި ގައުމުތައް އެބަހުރި، އޮސްޓްރިއާޔާ، ޖާމަންއާ، ސްވިޓްޒަރލޭންޑްގެ ބައިތައް، ދެން އިޓަލީ، މެދުއިރުމަތި އަދި އިރުމަތީ ޔޫރަޕްގެ ގައުމުތަކަށް ހަމަ ހާއްސަކޮށްގެން ވަރަށް ވަރުގަދަ ކެމްޕޭންތަކެއް މި އެބަ ރާވާ. ދެން އޭގެ ޑީޓެއިލްސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އެމްއެމްޕީއާރްސީގެ މި ވެބްސައިޓުން އެ ހިސާބަށް ދިޔަ. މިކަން މި އަޅުގަނޑު ޓާގެޓް ކޮށްފައި އެއްޗަކީ. ދެން މީގެ ނިންމާލުމުގެ ކުރިން ދަންނަވަން ބޭނުމީ އަޅުގަނޑުމެން މިހާރު މި ތައްޔާރުވަނީ އެރޭބިއަން ޓްރެވަލް މާޓް، އޭޓީއެމްއަށް ދިޔުމުގެ މަސައްކަތް. މި ފަހަރު އެރޭބިއަން ޓްރެވަލް އޭޓީއެމްގަ ވަރަށް އާދަޔާ ހިލާފުކޮށް ރާއްޖެ މާކެޓް ވެގެން ދާނެ. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިއަހަރުގެ މާކެޓިން ސްޓްރެޓެޖީގަ ކުރީގަ އޮންނާނީ އައިޓީބީއަށް ވަރަށް ބޮޑު ފޯކަސެއް ކޮށްފަ އޮންނަނީ. އެހެންނަމަވެސް މިހާރު އޭޓީއެމްއަށް މި ފޯކަސް ބަދަލުވީ. އޭޓީއެމްގަ މި ހަމަ މާ ގިނަ ފަރާތްތަކުން ބައިވެރިވެ އަދި ހަމަ މި ހައި އެންޑް ޓޫރިޒަމްގެ ފަރާތްތައް ބައިވެރިވެގެން މަސައްކަތެއް ކުރާ. އަދި އޭގެ ތެރޭގަ މިޑް މާކެޓް އުޅުއްވާ ބޭފުޅުން ވެސް މި އޭގަ ބައިވެރިވެގެން ދޭ. އެހެންވީމަ ރާއްޖޭގަ މި މޯލްޑިވިއަން ނައިޓްސް މި ބޭއްވިގެން ދާނީ. އެތަނުގަ އަދި އޭގެ އިތުރަށް ކަލްޗަރަލް ޝޯއާ މޯލްޑިވްސް މި އާޓިސްޓުންގެ މި ދައްކާލުމާ. އެހެންވީމަ މިކަހަލަ ހުރިހާ ކަމެއް މިފަހަރު މި އަޅުގަނޑު މި ޓާގެޓް މިކުރީ އޭޓީއެމް. އެހެން އޭޓީއެމް ނިމިގެން ދާއިރު އިރާދަކުރެއްވިޔާމު، ރާއްޖޭގަ އިޝްތިހާރު ވެގެން ދާނެ އަދި ވަރަށް ބޮޑަށް އަދި ހާއްސަކޮށް މި އަންނަ ލޯ ސީޒަނާ އަދި ވިންޓަ ސީޒަނަށް ވެސް ހަމަ އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އެހެންވެ މި އޭޓީއެމް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ ވަރަށް، ވަރަށް މުހިއްމު އަދި ވަރަށް ބޮޑަށް ރާއްޖެ މާކެޓް ކުރެވިގެން ދާނެ. ރާއްޖޭގެ އިޝްތިހާރު މި އޭޓީއެމްގެ މި އަޅުގަނޑުމެންގެ ސްޓޭންޑަށް ވަންނައިރުވެސް ވަރަށް ތަފާތުވާނެ. އެ އިމާރާތުގެ އެބޭފުޅުންގެ އެ ފެސިލިޓީއަށް ވަންނައިރުވެސް ކޮންމެސް އެއް ސަރަހައްދެއްގަ ރާއްޖޭގެ އިޝްތިހާރުތައް ފެނިގެން ދާނެ. އެހެން ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދާނެ މާކެޓެއް ކަމުގަ އަޅުގަނޑު ދަންނަވާނެ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ އަމާޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަމާޒަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ފައިދާ އެންމެންނަށް ފޯރުކޮށްދިނުން. އެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި އަމާޒުތައް މި ދަންނަވަނީ ފަތުރުވެރިކަމަށް ކުރިއަށް މިހާރު އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ރާއްޖޭގެ ފަތުރުވެރިކަމަކީ ވިލުންވެރި ދެމެހެއްޓެނިވި ސިޔާސަތަކަށް ހެދުން. ދެން ދާއިރާގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކެއްގެ މަޝްވަރާ ބައިވެރިވުމާއެކު މަސައްކަތްކުރުން. ދެން ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް ވާ މަގެއްކަން ކަށަވަރުކުރުން. މީ އަޅުގަނޑުމެން ދެން ނިންމާލަން ކުރިން އަޅުގަނޑުމެންގެ އަމާޒު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޑުއެއްސެވީތީ. ދެން އަޅުގަނޑުމެން މިހާރު ގާތްގަނޑަކަށް 50 މިނެޓު ވިޔަތަ. އެހެންވީމަ، ދެން އަޅުގަނޑުމެން މި ސުވާލުތަކަށް ހުޅުވާލާނަން. ދެން ކޮންމެ ބޭފުޅަކުވެސް މި ތިއްބެވި ބޭފުޅުން ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް މި އަޅުގަނޑަށް ހީވަނީ ވަގުތު ހުރި ގޮތުން އެއް ރައުންޑް ދާނެ ހެން. ކޮންމެ ބޭފުޅަކުވެސް ދެ ސުވާލަށްވުރެ ގިނަ ނުކުރެއްވުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ މިނިސްޓަރ. މި އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވީ މި ޝަންގްރިލާ މި ރިސޯޓާ ގުޅޭ ގޮތުން މި ކުރީ ސަރުކާރުން ވެސް ހަމަ އެކަމާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްފަ އެބަހުރި. ދެން ޝެއާއާ ގުޅޭ ކަންތައްތަކެއް ވެސް މި ހިއްސާއާ ގުޅޭ ކަންތައްތަކެއް ވެސް އޭގެ ތެރޭގަ ހުރި. މިފަހުން މިނިސްޓްރީން އެބަވޭ މި ތަނުގެ މެނޭޖްމަންޓާ އަދި ކަމާ ބެހޭ އިތުރު އިދާރާތަކާއެކީގަ މަޝްވަރާތަކެއް ކޮށްފަ. ދެން ކޮންމެސް ވަރަކަށް އެކަމާ ގުޅޭ ގޮތުން އަލިވެސް އަޅުވާލައްވައިފަ. އެހެންނަމަވެސް މި އައްޑޫގެ ބައެއް ރައްޔިތުން އެބަ ފާހަގަ ކުރޭ މި ތަނުގެ ހާލަތާ ގުޅޭ ގޮތުން ތަން އޮތީ ވަރަށް ބޮޑަށް ވީރާނާވެފަ ކަމަށާ އަދި ހަމައެއާއެކީގަ ތަން މަރާމާތު ކުރަން ކަމަށް ވާ ނަމަ، ތަނަށް ދާނެ ހަރަދުތަކަކީ އެއީ ހަމަ ރިސޯޓެއް ގާތްގަނޑަކަށް ތަރައްގީ ކުރުމާ މި އެއްވަރެއްގެ ހަރަދެއްގެ ގޮތުގަ އެބަ ފާހަގަ ކުރޭ. އެހެންވީމަ، ކޮބައިތޯ މިނިސްޓްރީން އެގޮތުން އައިސް ހުރި ހުށައެޅުންތަކަކީ، ޝަކުވާތަކަކީ، ކޮބައިތޯ މި މިނިސްޓަރ ދެއްވާނެ ތާރީހަކީ ކޮބައިތޯ މިނިސްޓަރގެ ކޮބައިތޯ އަންދާޒާއަކީ އެ ރިސޯޓް މި ހުޅުވޭނެ ކަމަށް މި ލަފާކުރެވޭ. ދެން، އަނެއް ސުވާލަކީ މި ރާއްޖެ ޕްރޮމޯޓް ކުރުމާ މި ގުޅޭ ގޮތުން މި ތަފާތު އެކި ގޮތްގޮތަށް މި ރާއްޖެ ޕްރޮމޯޓް ކުރުމަށްޓަކާ ހަމަ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެ ވާހަކަ މި ފާހަގަ ކުރައްވައިފި. މި ދިވެހި މި އާޓިސްޓުންނާ އަދި އެހެން މީހުންގެ ހަމަ ކަންބޮޑުވުމެއް އެބައޮވޭ. އެ މީހުންގެ ބޭނުން ނުކުރަނީ ކީއްވެގެން ބާއޭ ހަމަ ތަފާތު އެކި މި ފެއާތަކުގަ ކަމަށްވެސް ނުވަތަ އިތުރު އެހެނިހެން ރޯޑް ޝޯތަކުގަ ކަމަށްވެސް ކީއްވެގެންހޭ އެމީހުންގެ އެގޮތަށް ހުނަރު މި ބޭނުން ނުކުރަނީ. ދެން މިފަހުން ވެސް ހަމަ އެކަހަލަ ކޮންމެސް ވަރަކަށް ވާހަކަތަކެއް ދެކެވިފަ ވާތީއާ ވެސް އެކީގަ ހަމަ މިނިސްޓްރީން އެކަހަލަ ވިސްނުންތަކެއް އެބަ ގެންގުޅުއްވަންތޯ ދިވެހި އާޓިސްޓުން އެގޮތަށް ފުރުސަތުތަކެއް ދެއްވުމަށްޓަކާ ރާއްޖޭގެ މި ޕްރޮމޯޝަނަލް ހަރަކާތްތަކުގަ؟ ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އަޅުގަނޑު ޕާސަނަލީ ޝަންގްރިލާ ދިޔަ މި ރޯދަމަހުގެ ފަހު ހަފްތާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އެރަށަށް ދިޔުމުގެ މަގްސަދަކީ އަޅުގަނޑު ލޮލުން ދެކުން މި އެތަނުގެ ހާލަތު އިނގޭތޯ. ދެން އަޅުގަނޑު ބަލާލިއިރު މި ޖެނެރަލީ ވަރަށް ރަނގަޅަށް ބަލަހައްޓާފަ މިދިޔަ ދުވަސްތަކު ތެރޭގަ އެރަށުގަ ހަމަ މެއިންޓެނަންސް އެއްޗިހި. އޭގަ މި ރޫމްތަކުގަ ހަމަ ގާތްގަނޑަކަށް ގިނަ ރޫމްތަކު އެތެރެ ހުރީ ވަރަށް ރަނގަޅަށް. އެހެންނަމަވެސް ބޭރު ފަންލާފަ އޮތީމަ އެ ފަންތައް ގޮސް ހުރީ އޭގެ މައްޗަށް އެބޭފުޅުން ހުރީ ސަތަރި ލާފަ ނޫނިއްޔާމު ކުރީގަ ހުރި ސަތަރިން އެއްކޮށް ހިޔާކުރެވިފަ ހުރީ. އެހެންވެ އެތެރެއަކަށް މާބޮޑު މިދެންނެވި މައްސަލަތަކެއް ހަލާކުވެފަކެއް ނެތް. އެހެން ފަންލާން ޖެހޭ ކަމެއް މުޅި ރަށުގަ. ގޮލްފް ކޯސް އޮތީ ވަރަށް ރަނގަޅަށް ބަލަހައްޓާފަ. ބަރާބަރަށް މިއަދުވެސް ގޮސް ކުޅެވޭ ގޮތަށް ގޮލްފް ކޯސް އޮތީ. އިނގޭތޯ. ދެން، ބައެއް ރެސްޓޯރެންޓްސް ކޮންމެސް ވަރެއްގެ މަސައްކަތެއް ކުރަންޖެހޭ. އެއް ރެސްޓޯރެންޓް ވަރަށް ބޮޑަށް ހަލާކުވެފަ އޮތް ރެސްޓޯރެންޓެއް އެބަހުރި. ދެން މި ބައެއްކަހަލަ ވިލާސް މި އެބަހުރި އޯޕަންކޮށް ހުރި ދެތިން ބޮޑު ވިލާ، އެމީހުންގެ އޭގެސް ވަރަށް ބޮޑަށް އެބަހުރި އެކޭ ލަކުޑީގެ މަސައްކަތް ބޭރުގަ ހުރި ލަކުޑީގެ މަސައްކަތްތައް މި ރަނގަޅު ކުރަންޖެހޭ. ބެކް އޮފް ދަ ހައުސް ހަމަ ވަރަށް އިންޓެކްޓްކޮށް ހުރި، ހުރިހާ ޖަނަރޭޓަރެއް މަސައްކަތް ކުރޭ، މި ފެން ޕްލާންޓް މަސައްކަތް ކުރޭ، ސުވަރޭޖް ސިސްޓަމް މަސައްކަތް ކުރޭ، އެތަނުގެ ބަދިގެ، ބެކް އޮފް ދަ ހައުސް ބަދިގެ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ގާތްގަނޑަކަށް ހަމަ ވަރަށް ރަނގަޅު އޮޕަރޭޝަނަލް ލެވެލްއެއްގައި ހުރި. އަޅުގަނޑު ދިޔައިރުވެސް މަސައްކަތްތަކެއް ކުރޭ އެތަނުގެ މި މެސް ރޫމް އިތުރަށް ރަނގަޅު ކުރަން، މި އެއާކޯންގެ މަސައްކަތްތަކާ ކުރަން. އެހެން ކޮންމެސް ވަރަކަށް މަސައްކަތްކޮށް، ފަޔަ ސިސްޓަމް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އެބޭފުޅުން މިދެން ބަލާލާއިރު، ބަލާބެލުމަށް ފަޔަ ސިސްޓަމް ވެސް ހުރީ ރަނގަޅަށް. އެހެންވީމަ، އެހާ ގިނަ ދުވަހު ބަންދުކޮށްފަ ހުރީމަ މަސައްކަތެއް ކުރަން ޖެހޭނެ. އެކަމް މިދަންނަވާ މޭޖާ މަސައްކަތްތަކެއް ނުކުރިޔަސް އެވަރު ބޮޑު ރަށެއްވީމަ، ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރަންޖެހޭ ހަރަދުތަކެއް ވެސް ދާނެ. އެހެންވެ އެކަމް އެބޭފުޅުން އަޅުގަނޑު ކައިރި ވިދާޅުވި ތިމަންނަމެން އެބަ މަސައްކަތް ކުރަން ކޮބާތޯ އެ ވެލިއުއަކީ އެތަން ހަދަ، އެ އޮޕަރޭޝަނަށް ގެންނަންޏާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އުޅެން. އެ ކަންތައްތައް ކުރަން، މަސައްކަތްތައް. ހާއްސަކޮށް މި ރެސްޓޯރެންޓްސްތަކުގަ މި ކޮންމެސް ވަރަކަށް އޭގެ އިކުއިޕްމަންޓް އެންޑް މެޝިނަރީ އެއްނޫން. އެކަމަކު ރެސްޓޯރެންޓުގެ އެ މި އޯޕަންކޮށް ހުރި ތަންތަނުގަ އެބަހުރި މަސައްކަތްތަކެއް ކުރަން. ސްވިމިން ޕޫލްތައް ވެސް ހަމަ ރަނގަޅަށް ވަރަށް ގިނަ ސްވިމިން ޕޫލްތައް ހުރި ރަނގަޅަށް ހަމަ އެ އަނެކަތި ކުރޭ، މި މަސައްކަތް ކުރޭ. އެހެންވީމަ، މަސައްކަތެއް ކުރަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑަކަށް ސީދާ ދަންނަވާކަށް ނޭނގެ ކިހާ ދުވަހެއްގެ މި ރިޕެއާ ވަރކަކަށް ފަހުކަން ހުޅުވޭނީ. ދެން ކޮން އިރަކު ހެއްޔޭ ހުޅުވޭނީ؟ އެއީ އަޅުގަނޑުމެން ވެސް މި އެބޭފުޅުންނާ އެއްކޮށް ދެއްކި ވާހަކައަކީ، މި ކޮބާތޯ އެބޭފުޅުންނަށް ހުޅުވޭނެ ތާރީހަކީ، އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ސަރުކާރުން ކޮށްދޭންވީ އެ ކަންތައްތައް ކުރަން. މި އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން އެންމެ ފަހުގެ އަޅުގަނޑުމެން ކޮމިއުނިކޭޝަން އިއްޔެ އަޅުގަނޑުމެންނަށް ލިބުނީ. ދެން މިހާރުވެސް އަޅުގަނޑުމެން މިދަނީ އެބޭފުޅުންނާ ކޮމިއުނިކޭޓް ކުރަމުން. މި ރޯޑް މެޕެއް ކާ އެބޭފުޅުންގެ މި ބައެއް ކަހަލަ އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރަން ހުރި ކަންތައްތަކާ އެއްކޮށް ކޮބާތޯ މަސައްކަތް. އެއްކަމަކަށް އެބޭފުޅުން ވިދާޅުވި އަޅުގަނޑު ދެންނެވިހެން މި ކަނެކްޓިވިޓީ. ކިހިނެއްތޯ އެތަނަށް މީހުން ގެންދަން، އެންމެ ފަސޭހައިން މީހުން ގެންދަން. އެ ބައެއްފަހަރަށް އެބޭފުޅުން ވިދާޅުވި މާލެ އައިސް މި އަންނަ ހަމަ ހައި އެންޑް މި ޓޫރިސްޓުން އެތައް ބައިވަރު ލާރި ދީފަ، ޝަންގްރިލާ ނޫނީ ވިލިނގިއްޔަށް ދާން ބޭނުންވާ މީހުން މާލޭގަ އެބަ ތިބެންޖެހޭ ވަރަށް ގިނައިރު. އެ ކަނެކްޓިވިޓީ ކިހިނެއް ރަނގަޅު ކުރާނެ. އެ އެއް ވާހަކަ. ދެން އަޅުގަނޑުމެން ވެސް މި ހަމަ އެބޭފުޅުންނާ އެއްކޮށް ވާހަކަ ދެއްކިން، އަޅުގަނޑުމެން ވެސް އެއާލައިންއާ އެއްކޮށް ވާހަކަ ދައްކަން މި ކޮބާތޯ ޑައިރެކްޓް އައްޑޫއަށް އެތަނަށް މި ފްލައިޓް އެޅޭނެ ގޮތަކީ. އެހެން ނަމަވެސް، ހަމަ ގޮންޖެހުންތަކެއް ހުރީމަ ކުރީގަ އެކަންތައް ނުވެ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އިތުރަށް ކޮބާތޯ ބަލާ. އަދި މުހިއްމު އެއްކަމަކީ އައްޑޫގަ މި އައްޑޫ ސިޓީގަ އައްޑޫގަ ވަރަށް މަދެއް ނެތް ފްލައިޓެއް މި އޮޕަރޭޓް ކުރާވަރަށް މި ރެގިއުލަރކޮށް އޮޕަރޭޓް ކުރާވަރަށް ބޮޑު ފްލައިޓެއް އޮޕަރޭޓް ކުރާވަރަށް މި އެނދެއް އަދި އެހެންނަމަވެސް އެ އެނދުތައް ހެދުމުގެ މަސައްކަތްތައް މިހާރު ހަމަ މި ސަރުކާރުންނާ އަދި އަމިއްލަ ފަރާތްތަކުން ވެސް ކުރަމުން އެބަދޭ. އެހެންވެ، އެ ރަނގަޅު ބެޑް ކެޕޭސިޓީއެއް ލިބިއްޖެ ކަމަށް ވަންޏާ މި އައްޑޫ ހަމަ ފީސިބަލް ވެގެން ދާނެ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ މިނިމަމްކޮށް 3000 އެނދު ހުންނަން ޖެހޭނެ މި ފްލައިޓެއް ރެގިއުލަރކޮށް އޮޕަރޭޓް ކުރަންޏާ. އެއީ ދެން އަޅުގަނޑުމެންގެ ޓާގެޓް. މިވަގުތު މި ހެރަތެރޭގަސް މި އެބަ ރިސޯޓް ހިންގާ. ދެން އިސްމާއިލް ހެރާގެ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ މިވަގުތު މި އަދި އެތަން ކޮންމެސް ކަމަކަށް ސަބަބަކާ ހުރެ ބަންދުކޮށްފަ އެކަމަކު ލަސްތަކެއް ނުވެ އެކަންތައް ކުރިއަށް ގެންދާނެ ވާހަކަ. އެހެންވީމަ މި ދަންނަވާހެން ދެން އޮތީ އީކުއޭޓަ ވިލެޖް، އީކުއޭޓަ ވިލެޖްގަ ކޮންމެސް ވަރަކަށް މި އަބަދުސް މިހާރު ޓޫރިސްޓުން އުޅޭ. ދެން އެ ރަށުގެ ލޯކަލް ޓޫރިޒަމްގަ މި ދެންނެވި ގެސްޓް ހައުސްގެ ވެސް އެބަ މަސައްކަތްތަކެއް ކުރޭ. އެހެން އެކަންތައް މި އެބަ ދޭ ކުރިއަށް އިނގޭތަ. ދެން ވިދާޅުވި ކޮން ވާހަކަ؟ އާޓިސްޓުން އަތު، އާދެ، އާޓިސްޓުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބޭނުން، ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ބޭނުންފުޅުވޭ ދިވެހިން، ދިވެހި އާޓިސްޓުން އަޅުގަނޑުމެންގެ ސަގާފަތާ އަޅުގަނޑުމެންގެ މި ޕަރފޯމަންސް އެކި ތަންތަނުގަ މި އަޅުގަނޑުމެން ރާއްޖެ ތަމްސީލް ކުރާ ތަންތަނުގަ ދައްކާދިނުން. ދެން އެހެން ނަމަވެސް މި އަޅުގަނޑަށް އިނގޭ ތި ވިދާޅުވި ވާހަކައެއް މިދިޔަ އެންމެ ފަހުން ދިޔަ އޭޓީއެމަކު އަޅުގަނޑުމެންގެ އާޓިސްޓުންނެއް ނެތް. ދެން އެހެން ނަމަވެސް އެއީ ދެން އެވަގުތު ހަމަ މި ރާއްޖޭގެ އޭރު ޓޫރިޒަމްގެ އަޅުގަނޑުމެން ހުރިހާ ފޯކަސްއެއް ކުރި އޭޓީއެމް. މި އަންނަ އޭޓީއެމް، މި އަށާވީހުން، މި އަންނަ މަހުގެ އެކަކަށް އިންނަ އޭޓީއެމް. އޭޓީއެމްގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ކަލްޗަރަލް ޝޯސް ވެސް، ރާއްޖޭގެ މިއުޒިޝަނުން ވެސް، ރާއްޖޭގެ އާޓިސްޓުން ވެސް. އެހެންވެ މިކަންތައްތައް ކުރެވިގެން ދާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަންތައްތައް ކުރާނަން އަދި ކުރިއަށް އޮތް ތަނުގަ އެއަށްވުރެ ރަނގަޅަށް ވެސް އެކަންތައްތައް ކުރެވިގެން ދާނެ. އެހެންނަމަވެސް ދެން މި ހުރިހާ ފޯކަސްއެއް މި އެންމެ މުހިއްމު ތަނަށް ބަދަލު ކުރަން ވެގެން އަޅުގަނޑު އެތަނަށް ދާ އާޓިސްޓުން ވެސް ދާނެ، މިއުޒިޝަނުން ވެސް ދާނެ، އަދި ލޯކަލް ކަލްޗަރަލް ޝޯސް ބާއްވަން ވެސް ދާނެ. ޝުކުރިއްޔާ. އަޅު ވަފާ ޕީއެސްއެމް އިނގޭތޯ. މި ވަޒީރު ފާހަގަކުރެއްވި ވަރަށް ބޮޑަށް ކަނެކްޓިވިޓީގެ ވާހަކަ އާއްމުކޮށް ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ އެންމެ މައިގަނޑު އެއް ކަމަކީ އެ ކޮމްޕޯނެންޓަކީ އެއީ ކަމަށް. މި ހާ އަލިފް ނުވަތަ އުތުރަށް ބަލާއިރު ހަނިމާދޫ އެއާޕޯޓް ވަރަށް ބޮޑަށް ޑިވެލޮޕް އިންޓަނޭޝަނަލް ފެންވަރަށް ތަރައްގީވެގެން މިހާރު ނިމުމަކާ ގާތްވެފަ ވާއިރު މި އެ ސަރަހައްދުގެ ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ އެ އެއާޕޯޓް ވެސް އެންމެ ރަނގަޅު ގޮތުގަ މި އޮޕަރޭޓް ކުރުމަށްޓަކާ އެބަ ބޭނުންވޭ ޓޫރިސްޓުން އެތަނަށް އެ ސަރަހައްދަށް އައިސް ޑިވެލޮޕް ވާން އެ ސަރަހައްދު. ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އުތުރުގެ ޑިވެލޮޕްމަންޓަށް މި އެބަ އާދޭތޯ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ބަލާއިރު އަޅުމެންނާ ދިމާވާ އެ ސަރަހައްދުގެ ރައްޔިތުންގެ އަބަދުވެސް ބުނާ އެއްޗެއް މި އަނެއް ފަތުރުވެރިކަން ނެތް ތިލަދުންމައްޗަށް. އެހެންވީމަ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެކަމަށް އެބަ ކުރެވޭތޯ. ދެން އަނެއް ވާހަކައަކީ އަނެއް ލާމަތޮޅުގަ މިނިސްޓްރީން އިއުލާން ކުރައްވާފަ އެބަވޭ ޓްރެއިނިން ސެންޓަރެއް ޓޫރިޒަމް ދާއިރާގެ ގެނައުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭ. ކޮބައިތޯ އޭގެ އަޕްޑޭޓަކީ؟ ޝުކުރިއްޔާ. އާދެ، މި ހާލިފް ދެން ހަނިމާދޫ ތި ވިދާޅުވި ގޮތަށް މިހާރު ވަރަށް ވަރުގަދަ މި އަޕްގްރޭޑަކަށް އެދަނީ ހަމަ މި އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް މި އެތަނުގެ ޓާމިނަލަކީ ވެސް ވަރަށް ވަރުގަދައިން ހެދިގެންދާ. ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަހަރު ފަހުކޮޅުގަ އެތަން ނިމިގެން މަސައްކަތް މިދަނީ ސަރވިސް ދޭން ފެއްޓޭނެ. އެހެން ނަމަވެސް އެތަނުގައި އޮތް ގޮންޖެހުމަކީ ހާ އަލިފް، ހާ ދާލް، ށަވިޔަނި. މި ތިން އަތޮޅުގަ އަސްލު ރެގިއުލަރކޮށް އަޅުގަނޑު ކުރީގަ ދެންނެވި މި ދެންނެވި މި އަނެއް ކަހަލަ ރެގިއުލަރ މި ފްލައިޓްސް އޮޕަރޭޓް ކުރާވަރަކަށް އަދި އެއް ނެތް މި ރިސޯޓްތަކެއް. އެހެންވެ މާލެ މިހާރު ހިސާބުގަނޑުގެ ރިސޯޓްތަކަށް ގިނަ މީހުން ދަނީ. އިނގޭތޯ މާލެ އައިސް މާލެން ކްލިއަރ ކޮށްގެން ސީޕްލޭންގަ ނޫނީ ޑޮމެސްޓިކް ފްލައިޓުގަ ދަނީ. އެގޮތަށް ބަލާއިރު ހާ އަލިފްގަ އޮތީ ހަމައެކަނި ދެ ރިސޯޓް. އިނގޭތޯ؟ ދެން ހާ ދާލުގަ އޮތީ އަޅުގަނޑު ގަބޫލުކުރަނީ އެއް ރިސޯޓް، ދެން ބައެއް ކަހަލަ ހޮޓެލްސް އެބަހުރި، ހަނިމާދޫގެ ހޮޓެލެއް އެބަހުރި. ދެން ހުރި ގެސްޓް ހައުސްތައް. އެހެންވީމަ، މި އަދަދަކީ މި އެއްގޮތަކަސް މި ދެންނާހެން ޓޫރިޒަމްގެ މި އެތަނަށް މަތިންދާ ބޯޓު ދާން މި އެ ކެޕޭސިޓީ ވުރެ މާ ކުޑަ. އެހެންވީމަ، އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ކަނޑައަޅުއްވާފަ އޮތީ މި ހާ ދާލް ދެން އެއާ އެއްކޮށް ހާ އަލިފާ ޝަވިޔަންޏާ މި ހިސާބުގަނޑަކީ މި ހާއްސަކޮށް ހާ ދާލްގެ އެންމެ ރިސޯޓް. އެހެންވީމަ، މިތަންތަން ކުރިއަރުވަން ނޫނީ ރިސޯޓް އިންވެސްޓްމަންޓްސް ގެންނަން ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުއްޓޭ. އެހެންވެ، އެ ކަންތައްތައް ކޮށްގެން އިންވެސްޓްމަންޓްސް ހުޅުވާނެ. އެހެންވެ، އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ މި އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ އެ ކޮންސެޝަންސްއާ ލޭންޑް އެކުއިޒިޝަން ރަށްތައް ހޯދުމަށް ކުރަންޖެހޭ ހަރަދުވެސް އަޅުގަނޑުމެން މި ކުޑަކޮށް އެތަންތަނަށް އިންވެސްޓަރުން އެޓްރެކްޓް ކުރަން ކުރަންޖެހޭ ކަންތައްތަކެއްގެ މި އަޅުގަނޑުމެން ޕްރޮޕޯސަލްތައް ހުޅުވާލައިގެން އަދި އެ ގަވާއިދުތަކާ އެއްކޮށް އިރާދަކުރެއްވިޔާމު މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން ސަރުކާރުން ހުޅުވާލަން. އެ ހިސާބުން ހާ އަލިފް، ހާ ދާލް، ޝަވިޔަނި އަދި ތާ އަތޮޅު. ތާ އަތޮޅަކީ ވެސް ވަރަށް އެންމެ ރިސޯޓެއް އަތޮޅު. އެހެންވީމަ އެތަންތަނަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން މި ކޮންސެޝަންސް ދީގެން މި އިންވެސްޓަރސްންނަށް ފަސޭހަކޮށް މަސައްކަތް ކުރެވޭނެ ގޮތްތަކަށް އަޅުގަނޑުމެން ބައްޓަންކޮށްގެން އެ ކަންތައްތައް ކޮށް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އަމާޒަކީ ހަމަ އެ ހިސާބުގަނޑުގަސް މި ދަންނަވާހެން މި 3000އަށް ވުރެ ގިނަ މި އެނދު އަވަހަށް ޑިވެލޮޕްކޮށްގެން މަސައްކަތް ކުރުން. ދެން އިނގިވަޑައިގަންނަވާނެ ހާ ދާލް އަތޮޅުގަ ވެސް ހާ އަލިފް އަތޮޅުގަސް ވަރަށް ރީތި ރަށްރަށް އެބަހުރި. ދެން އަދި ރަށްތައް އެބަހުރި. އަދި އޭގެ އިތުރަށް މި ދަންނަވާހެން މިހާރު ނާގޯށީގެ މަސައްކަތް އެމްޓީޑީސީން ކޮންމެސް ވަރަކަށް ކްލިއަރިން މަސައްކަތްކޮށް އެބޭފުޅުންނަށް ވެސް އޭގެ މި ކޮންސްޓްރަކްޝަން ޕާމިޓް ދީފަ އެބޭފުޅުން ކޮންމެސް ވަރަކަށް ބޭންކްގެ މަސައްކަތްތައް މިހާރު އެ ކުރުވަނީ ފައިނޭންސިން މަސައްކަތް. އަޅުގަނޑުމެން ހުރިހާ އެފަޓެއް ލާނަން މި ދަންނަވާހެން ހާ އަލިފް، ހާ ދާލް، ޝަވިޔަނި އަދި ތާ އަތޮޅުގެ ކޮންސެޝަންސް ދީގެން މަސައްކަތް ކުރަން. އޭގެ މާނަޔަކީ އެހެން އަތޮޅުތަކަށް އަޅުގަނޑުމެން ސަރުކާރުން ޓޫރިޒަމް ޑިވެލޮޕްމަންޓަށް ފޯކަސް ނުކުރާނެ ވާހަކައެއް ނޫން. އެހެން ތަންތަނަށް ހަމަ ފޯކަސް ކުރަން ކޮށްގެން މަސައްކަތް ކުރާނެ. އިނގޭތޯ އެކަމް އެ ތަންތަނުގަ މަދުކޮށް ހުރީމަ، ރިސޯޓްތައް އެންމެ މަދުން ހުރި އަތޮޅުތަކަކީ އެވީމަ، އެ އަތޮޅުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ފޯކަސްކޮށް މަސައްކަތެއް ކުރުވަން އަޅުގަނޑުމެންނަށް އަންގާފަ އޮތް. އެހެން އެކަންތައް އަޅުގަނޑުމެން ކުރުވަން މަސައްކަތް މިދަނީ. ދެން ދެވަނަ ވިދާޅުވި ލާމްގެ ޓްރޭނިން ސެންޓަރ ވެސް އެ ޓްރޭނިން ސެންޓަރ މި އެރަން އޮތީ ކަނޑައެޅިފަ. އެހެންނަމަވެސް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ ޔުނިވަރސިޓީއާ އެއްކޮށް އެބޭފުޅުން މި ޔުނިވަރސިޓީން އެ ޑިވެލޮޕް ކުރެވިގެން ދާން ޔުނިވަރސިޓީން ހަވާލުކޮށް. އެހެންވީމަ އޭގަ ހުރި ބައެއް ކަހަލަ މި ހުރި ކުދިކުދި އިޝޫސްތައް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު ވެސް އެކަމާ ވަރަށް ގާތުން އެ ބައްލަވާ ކޮންއިރަކަށްތޯ މި އެ ކަންތައްތައް ކުރަން. އިއްޔެވެސް އަޅުގަނޑުމެންގެ އެ ބޭއްވި އެ އަޕްޑޭޓިން ޕްރޮސެސްގަ އެ ސުވާލު އަޅުގަނޑާ ކުރެއްވި. އެހެންވީމަ އެ ކަންތައްތައް އިރާދަކުރެއްވިޔާމު ހަމަ އަޅުގަނޑުމެން މާ ލަސްތަކެއް ނުވެ ކުރާނަން. ދެން މިހާރު ތަންކޮޅެއް ފަސޭހަ މި ގާނޫނަށް ގެނެވުނު ބަދަލުތަކާ އެއްކޮށް އެ ކަންތައްތައް ކުރަން ވެސް. ޝުކުރިއްޔާ. އުމްބެ. ފާތު. އަޅުން ޝަނާ މިހާރު ނޫހުން. އަނެއް، އަޅުގަނޑުގެ އެބައިން ތިން ސުވާލެއް. ދެން މިނިސްޓަރ އަނެއް ޖަވާބު ދޭން ބޭނުންފުޅާ ތިން ދެ ސުވާލަކަށް ޖަވާބު ދިނަސް އަޅުގަނޑު ތިން ސުވާލު ކޮށްލާނެ. ވަރަށް މަދުން ދެއްތޯ މި ދިމާވަނީ އަޅުގަނޑުމެންނަށް. އަނެއް އަޅުން ފުރަތަމަ ސުވާލަކީ މި އަނެއް ފާހަގަކުރެއްވި ދެންމެ އެކަ މި އަނެއް މި ރިސޯޓްތަކުގެ މި މުއްދަތު އިތުރު ކުރުމަށްޓަކާ އިސްލާހެއް އެބައޮތް ދެއްތޯ މަޖިލީހަށް ހުށަހަޅާފަ. ދެން އަނެއް ހިސާބުތަކުން އެބަ ދައްކާ މިހާރުވެސް ލީޒް އެކްސްޓެންޝަނަށް އަނެއް ބޮޑު އަދަދެއް މި އަހަރު ލިބިފަ ހުރި ކަމަށް. ދެން އަނެއް އަޅުގަނޑު ސުވާލަކީ މިހާ ތަނަށް ކިހާ އަދަދެއްގެ ތަނަކުން ކިތައް އަނެއް ޕްރޮޕަޓީ ނޫނީ ކިތައް ރިސޯޓުން އެބައޮތްތޯ ލީޒް އެކްސްޓެންޝަނަށް ހުށަހަޅާފަ ނޫނީ އެ ޕްރޮސެސް ކުރިއަށް ގެންގޮސްފަ އޮތީ ކިތައް ތަނުންތޯ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ނަސަންދްރާ އަނެއް މި ރަސްމީކޮށް ހުޅުވުމަށް އެބޭފުޅުން އެބަ ފާހަގަކުރޭ މައްސަލަތަކެއް ހުރި ކަމަށް. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން އޭގަ އަނެއް އެ ތަން އެންމެ ފުރަތަމަ ހަވާލުކުރި ކުންފުންޏާ ފައިސާގެ މުއާމަލާތްތަކެއްގެ މައްސަލަތަކެއް މި އުޅެނީ. އެހެންވީމަ އެ މައްސަލަ މިހާ ހިސާބަށް އައިއިރުގަ ހައްލު ކުރެވިފަ ވޭތޯ ނޫނީ ކޮން މައްސަލައެއްތޯ އޭގަ މި އުޅެނީ އަނެއް ހައްލު ނުކުރެވިގެން. ދެން އަޅުގަނޑުގެ ތިންވަނަ ސުވާލަކީ މި އިންޑިއާގެ ކްރިކެޓް އަނެއް ޓީމަކަށް އަނެއް އެބަ އެދޭތޯ އަނެއް ހަމަ އަނެއް ލިވަޕޫލް ގޮތަށް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ފެށިފަ އިއުލާން ވެސް ކޮށްފަ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖެ އެކަން މިހާރު އޮތީ ހުއްޓިފަ. ދެން އެހެން ކަމުގަ ވަންނަމަ އެކަން ސާފުކޮށްލަ ދެވިދާނެތޯ ކީއްވެގެންތޯ އެކަން ހުއްޓިފަ އޮތީ؟ އާދެ، މި އަޅުގަނޑު، ދެވަނަ ސުވާލަށް ފުރަތަމަ ޖަވާބު ދޭނަން އިނގޭތޯ. މި ނަސަންދުރަގެ މި ވިދާޅުވި ގޮތަށް މި ދުވަސްކޮޅެއް ހިނގައްޖެ އެބޭފުޅުން މިހާރު ގާތްގަނޑަކަށް އެއްކޮށް ނިންމާފަ. އެހެންނަމަވެސް މި ހުރި ބައެއްކާ ލީގަލް އިޝޫސްތައް އަޅުގަނޑުމެން ކްލިއަރ ކޮށްފަ އެކަންތައްތައް ކުރަން ވެގެން އަޅުގަނޑުމެން ދެ ސަރުކާރުންނާ އެބޭފުޅުންނާއެކު މަސައްކަތްތައް ކުރެވިގެން މިދޭ. އެހެންނަމަވެސް މިހާރު ގާތްގަނޑަކަށް ވަނީ ލީގަލް ޕްރޮސެސް އެއްކޮށް ކްލިއަރެންސް ލިބިފަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާ ގިނަ ދުވަސްތަކެއް ނުވެ އެތަން ހުޅުވިގެން ދާނެ. ދެން އޮތީ މި ކިތައް މި، ކޮބާހެއްޔޭ މީގެ ކުރިން ކިތައް ފަރާތުން މި ލޭންޑް އެކުއިޒިޝަން ކޮސްޓް ދެއްކިތޯ؟ މިހާރަކު ނުދައްކާ. މި ކުރީ ފަހަރު. މިހާރު އަޅުގަނޑުމެން ގާނޫނަށް މި ބަދަލު ކުރި ފަހަކުންނެއް މި ލޭންޑް އެކުއިޒިޝަން ކޮސްޓެއް އަދި އެކަން އެއްވެސް ބަޔަކު އަނެއް މި ހުޅުވާލާފަ މިއޮތީ. އަޅުގަނޑު މި ބުނި ގޮތަށް މި ގާނޫނަށް ބަދަލު ކުރި ފަހުން އަދި ލޭންޑް އެކުއިޒިޝަން ކޮސްޓެއް ނުދައްކާ. އަދި ދެން އަޅުގަނޑު އެ ފަރާތްތަކަށް 6 މަސް ދުވަސް އެބަ ލިބިފަ ލޭންޑް އެކުއިޒިޝަން ކޮސްޓް އެކި ގޮތްގޮތަށް ދައްކާ. އެހެންވެ އެ އުސޫލުތަކުން ދެން އެބޭފުޅުން ޕިކް ކުރައްވާ ގޮތަކަށް ލޭންޑް އެކުއިޒިޝަން ކޮސްޓް ދައްކަވާނެ. މި އަހަރުގެ މި ގާނޫނު ބަދަލު ކުރި ފަހުން، ގާނޫނަށް އިސްލާހު ގެނައި ފަހުން. ދެން ތިންވަނަ ކަމަކަށް ތި ވިދާޅުވީ، މި މުމްބާއި ކްރިކެޓް ދެއްތޯ؟ މުމްބާއި އިންޑިއަންސް. އޭގެ އަޅުގަނޑުމެން މަސައްކަތް ކުރިން މި އެބޭފުޅުންނާއެކު. އެހެންނަމަވެސް މިހާރު މި އަދިވެސް އެބޭފުޅުންގެ މި އަޅުގަނޑުމެން އިތުރަށް ފައިނޭންޝަލް ޓާމްސް އޭރު އަޅުގަނޑުމެން މި އެބޭފުޅުންނާއެކު މި ވާހަކަ ދައްކާފަ، މި އިތުރަށް ބައެއްކަހަލަ ފައިނޭންޝަލް ޓާމްސް މި އިތުރަށް އެބޭފުޅުން ވެސް ޑިސްކަސް ކުރަން ނޫނީ ނެގޯޝިއޭޓް ކުރަން ބޭނުންވާތީ މިވަގުތު ކުޑަކޮށް މަޑުޖެހިފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިދަނީ އިންޑިއާގެ ހަމަ ވަރަށް މަޝްހޫރު ފަރާތްތަކާ އެއްކޮށް މަޑު ނުޖެހި އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަމުން. އޭގަ މި ހަމަ އަޅުގަނޑު ދެންނެވިހެން މާ ލަސްތަކެއް ނުވެ އިންޑިއަން މި ޓޮޕް ނޮޗްގަ އުޅޭ އިންޑިއަން ފިލްމް ސްޓާސްއާ އެއްކޮށް ވެސް ރާއްޖެ ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އަދި އޭގެ އިތުރަށް އިންޑިއާގެ އެކި ހިސާބުތަކުގަ ހާއްސަކޮށް މި ކުރީގަ ސަދަން އިންޑިއާގެ މި ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތްތަކެއް ނުކުރޭ. އެހެންވެ ސަދަން އިންޑިއާގެ ހަމަ ބޮމްބޭގެ ނޯތް އިންޑިއާގަ މި ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތް ކުރެވިދާނެ. އިރާދަކުރެއްވިޔާމު ހަމަ ވަރަށް ވަރުގަދައަށް ރާއްޖޭގެ އިޝްތިހާރު ކުރެވިގެން ދާނެ ހުރިހާ ތާކުވެސް. އާޝް. ފަރިހަ އިނގޭތޯ ދައުރު ނޫން. ދެން އަނެއް މި މުމްބާއި އިންޑިއަންސްގެ ހަމަ އަނެއް ސާފުކޮށްލަން ބޭނުންވަނީ އެއްބަސްވުން މިހާރު ޓާމިނޭޓް ކުރީތޯ ނޫނީ ނެގޯޝިއޭޓް ކުރަނީތޯ ފުރަތަމަ ކަމަކަށް. ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން މި އިޒްރޭލުން މި ފަލަސްތީނުގެ ރައްޔިތުންނާ ދެކޮޅަށް ހިންގަމުންދާ ލާއިންސާނީ އަމަލުތަކާ ހުރެ ދެން އެއާ ދެކޮޅަށް ރާއްޖޭން އެޅި ހަމަ ވަރަށް ހިތްވަރުގަދަ ފިޔަވަޅެއް ގޮތުގަ މި ފާހަގަކުރެވުނީ ދިވެހިންގެ ތެރޭގަ ވެސް ބައިނަލްއަގުވާމީ މީޑިއާގަ ވެސް އިޒްރޭލް ޕާސްޕޯޓް މަނާކުރުން. ދެން މި ފިޔަވަޅާ އެކީގަ ދެން އޭގެ ބޭރުން އެއްވެސް ކަހަލަ އިމްޕެކްޓެއް ރާއްޖޭގެ ޓޫރިޒަމްއަށް، ޓޫރިޒަމް ނަމްބަރސްއަށް އަންނާނެތޯ؟ ބޮޑަށް މުމްބާއި އިންޑިއަންސްއާ އެއްކޮށް މި އަޅުގަނޑު އިތުރަށް ނެގޯޝިއޭޓްތައް ކުރަން. އެއީ އަޅުގަނޑުމެން ބޭނުންވޭ އެބޭފުޅުންނާއެކު ކުރާއިރު އެބޭފުޅުންގެ މި އިތުރު މާކެޓިންއަށް އަޅުގަނޑުމެންނަށް އެކްސެސް ލިބޭނެ އިތުރު ކަންތައްތަކެއް ކުރަން. އެހެންވީމަ، އެ ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެން އިތުރަށް ނެގޯޝިއޭޓް ކުރުމަށް އަޅުގަނޑުމެން ބޭނުންވޭ ހަމައެކަނި މި ދެންނެވި ވަރަށް މި ހައި ލެވެލް މާކެޓިންއަށް ވުރެ ބޮޑަށް ތަންކޮޅެއް ޑީޓެއިލްކޮށް އެބޭފުޅުންނާއެކު މާކެޓިންގެ މަސައްކަތެއް ކުރަން. އެހެންވީމަ، އެއަށް ޖާގަ ހޯދުމުގެ ގޮތުން މިވަގުތު އަޅުގަނޑު ނެގޯޝިއޭޓް. ދެން މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ރައްޔިތު މަޖިލިސުން އެދުވަހު ފާސްކުރި އިމިގްރޭޝަން ގާނޫނުގަ އޮންނަ ގޮތުން އިޒްރޭލީ ޕާސްޕޯޓެއްގަ ރާއްޖެ ނާދެވޭނެ ކަމަށް ނިންމާ އެކަން އެގޮތަށް ހުށަހެޅީމަ އޭގެ އިމްޕެކްޓަކީ ކޮބާތޯ ތި އެއްސެވީ ދެއްތޯ؟ އެހެންވީމަ، މިހާ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖެއަށް އިޒްރޭލީ ޕާސްޕޯޓުގަ އަންނަ އިޒްރޭލީ ޓޫރިސްޓުންގެ މިވަގުތު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރު އެއްވެސް އިޒްރޭލީ ޓޫރިސްޓެއް އުޅޭހެނެއް ނޫނީ، ވަރަށް މަދު ޓޫރިސްޓެއް މިވަގުތު އުޅޭނެ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑުމެންނަކަށް އަދިއެއް މި އެއްވެސް ކަހަލަ ގޮތަކަށް މި އޭގެ ދެން މާސް ކެމްޕޭނެއް ރާއްޖެ ނާންނަން ވަކި ބަޔަކު ކުރާ ކަމެއް އެގޮތަކަށް އިނގިފަކަށް ނެތް. އެހެންނަމަވެސް ބައެއް މީޑިއާތަކުގަ އެބަހުރި މި ލިޔެފަ ރާއްޖެއަށް މި ގެއްލުން ވާނެ ނޫނީ ވެދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އެއާ އެއްކޮށް މިދެންނެވި ޕޮޒިޓިވް ނިއުސްތައް ވެސް ހަމަ ވަރަށް، ވަރަށް ގިނަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިދެންނެވި އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކުވެސް މޮނިޓަރ ކުރަމުން މިދަނީ ކޮބާތޯ ރާއްޖެ އަންނަ ޓުއަރިސްޓުންގެ އަދަދަކީ އެއްވެސް ކަހަލަ ޑިކްލައިނެއް އޮވޭތޯ އިނގޭތޯ. އެހެން އެކަހަލަ އެގޮތަށް ބަލަމުންދާއިރު އަޅުގަނޑުމެންނަކަށް މިދަނީ މޭޖަ އިމްޕެކްޓެއް ނޫނީ ޓުއަރިޒަމް އަންނަ ފަތުރުވެރިންނެއް މަދުވެ އެކަހަލަ ކަމެއް ނެތް. އަދި މިދެންނެވިހެން އަދި ރާއްޖެއާ ދޭތެރޭގަ މި ފިޔަވަޅު އަޅާ ނޫނިޔާމުން ރާއްޖެ ނާންނަން ގޮވާލާ އެކަހަލަ ގޮތަކަސް މާސްކޮށެއް މި އަޅުގަނޑުމެންނަކަށް އިނގިފަކައެއް ނެތް ނޫނީ މިދަނީ އެއްވެސް ގޮތަކަށް މި ރެޖިސްޓަރ ކުރެވިފަކައެއް ނެތް. އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންގެ ސައިޑުން މިހާރު ހަމަ މި ސަރުކާރުން މި ކަންތައްތައް މި އަޅުގަނޑުމެން ކީއްވެގެންކަން އެ ކަންތައްތައް ކުރީ، އަޅުގަނޑުމެން އެބަ ހަމަ މި ރާއްޖޭގަ ތިބޭ ޑިޕްލޮމެޓިކް މިޝަންސްތަކާ، ރާއްޖޭން ބޭރުގަ ތިބޭ ޑިޕްލޮމެޓިކް މިޝަންސްތަކާ، އީޔޫއަށާ މި ބޭފުޅުންނަށް ހަމަ މި އަޅުގަނޑުމެންގެ މި މަސައްކަތުން އެބަ އެ ބޭފުޅުންނާ ކޮމިއުނިކޭޓުކޮށް ހަމަ ރެގިއުލަރލީ ކޮމިއުނިކޭޓުކޮށް މި ވާހަކަ ދައްކަމުން މިދަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ޝައިހާން ރާއްޖެ ޓީވީން. އަޅުގަނޑުގެ ސުބެ ތިން ސުވާލެއް. ދެން ފުރަތަމަ ސުވާލަކަށް މި ޗައިނާގެ މި ކަނޑުގެ ދިރާސާ ކުރާ ބޯޓު ފަހަރުތަކުން މި ރާއްޖޭގެ ކަނޑުގެ ދިރާސާ މި ކުރާ ކަމަށް މި ފަހުން އެބަ ކުރޭ. ދެން އެކަމާ ގުޅިގެން މި ބައެއް އެހެން ގައުމުތަކުން ވެސް އެކަމުގެ ކަންބޮޑުވުން ފާޅުކުރާ ކަމަށް އެބަ ދެކެވޭ. އެހެންމަ އެކަހަލަ އެއްވެސް މި ވާހަކައެއް މި އެނގިލައްވާފައި އެބައޮތްތޯއޭ، މި ޗައިނާގެ ބޯޓުތަކުން އެފަދަ ދިރާސާތަކެއް ކުރާއިރު އެހެން ގައުމަކުން އެފަދަ ކަންބޮޑުވުމެއް ފާޅުކޮށްފައި އެބައޮތްތޯއޭ؟ ދެން އެފަދަ ދިރާސާއެއް ކުރާކަމަށް ވަންޏާ، އެ ކުރަނީ ކޮން ކަހަލަ ދިރާސާއެއްތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް މި މާމިނގިލީގަ މި ޕޮލިސް ސްޓޭޝަނެއް އިމާރާތް ކުރުމަށް މި ހުސްކުރި ބިމުގަ ހުރި ރުއްތަކެއް މާމިނގިލީ ދާއިރާގެ މެމްބަރު މި ގާސިމް އިބްރާހިމްގެ ރިސޯޓަކަށް ގެންދިޔަ މައްސަލާގަ މާމިނގިލީ ކައުންސިލުން ވެސް އެބައިން އެ އުސޫލާ ހިލާފަށް ކުރި ކަމެއް ކަމަށް ބުނެފަ. މިސާލަކަށް މި 10 ރުކަށްވުރެ ގިނައިން ގެންދާ ކަމަށް ވަންޏާ އީއައިއޭ ހަދަން ޖެހޭ ކަމަށް ވެސް އެބައޮތް ފާހަގަކޮށްފަ. އެހެންނަމަވެސް އެފަދަ އެއްވެސް ކަމެއް ނުކުރާ ކަމަށާ މި ކައުންސިލާ މަޝްވަރާ ވެސް ނުކޮށް ގެންދިޔަ ކަމަށް އެބައޮތް ފާހަގަކޮށްފަ. ދެން މިފަދަ ކަންކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ މިސާލަކަށް ބައެއް އާއްމުންގެ ފަރާތުން މިކަހަލަ ކަމެއް އައިސްޔާ ވަރަށް އަވަހަށް ފިޔަވަޅު އެޅޭ މަންޒަރު ވެސް އެބަ ފެނޭ. ދެން މި އީޕީއޭން ވެސް އެބައޮތް މިކަމުގަ ބުނެފަ މި މައްސަލަ ބަލަމުން ދާ ކަމަށް. އެމާ މިހާތަނަށް ކޮބައިތޯއޭ އެކަމުގަ މި ވުޒާރާއިން ބުނަން އޮތީ ކީކޭތޯއޭ އަދި އެކަމާ ދެކޮޅަށް އަޅުއްވާނެ ކޮން ފިޔަވަޅެއްތޯއޭ؟ ދެން މި ވަޒީރު ވެސް ފާހަގަކުރައްވައިފި މި އިންޑިއާގެ ބައެއް ފަންނާނުންނާއެކު ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ކަމަށް. މި އިންޑިއާގެ ބައެއް ފަންނާނުން މެދުވެރިކޮށް އެފަދަ މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރު މި އެކަމުގެ ސަބަބުން މި ރާއްޖެ އަންނަ އިންޑިއާ ފަތުރުވެރިންގެ އަދަދަށް އެއްވެސް ކަހަލަ ބަދަލެއް އެބަ އާދޭތޯ، އިތުރުވުމެއް އެބަ އާދޭތޯ، ކިހާ ވަރެއްގެ އިތުރުވުމެއްތޯ މި އަންނަނީ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. ޝުކުރިއްޔާ. ވަރަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލުތަކެއް އިނގޭތޯ. ދެން މި ވިދާޅުވި ޗައިނާގެ ބޯޓުތަކުން ރާއްޖޭގަ މި ރާއްޖެ ސަރަހައްދުގަ، ރާއްޖޭގަ މި ދިރާސާތަކެއް ކުރަމުން އަންނަ ވާހަކަ ވިދާޅުވި. މި އަޅުގަނޑަކަށް ސީދާ އެނގިފަކައެއް ނެތް ރާއްޖޭގެ ސަރަހައްދުގަ، ރާއްޖޭގެ މި ޗައިނާ ބޯޓުތަކެއް އައިސް ދިރާސާ ކުރާ ކަމެއް އަޅުގަނޑަކަށް އެއްގޮތަކަށް އެނގިފަކައެއް ނެތް. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެކަމެއް ކުރާހެނެއް ވެސް. އިނގޭތަ؟ އެހެންނޫން މި އަނެއް އަޅުގަނޑުމެން މީގެ ދޮޅުމަހެއް ނޫނީ ދެމަހެއް ކުރިން ޗައިނާއާ އެއްކޮށް މި އަޅުގަނޑުމެން އީޕީއޭއާ އެއްކޮށް ސޮއިކުރެވުނު މެޝިނަރީ އެންޑް އިކުއިޕްމަންޓް ޗައިނާގެ މި އިންސްޓިޓިއުޝަނަކުން މި ދެނީ. އެއީ ވަކި ސަރަހައްދެއްގަ ހުރި މި އަނެއް އެއީ ހާއްސަކޮށް ރަސްފަރި އެއީ މި ތިމާވެށީގެ މި އަޅުގަނޑުމެން ހިމާޔަތްކޮށްފަ އޮތް ތަނެއް. އެހެންވެ، އެތަނުގަ ހުރި ބައެއްކަހަލަ ކަންތައްތައް މޮނިޓަރ ކުރަން ވެގެން އަޅުގަނޑުމެންނަށް އިކުއިޕްމަންޓް ދެނީ. ސަރުކާރު މި އީޕީއޭ އިކުއިޕްމަންޓް ދިނީމަ އެއްޗެހި ހަރުކޮށް އީޕީއޭ މޮނިޓަރ ކުރަނީ. އަދި އޭގެ އިތުރަށް މި އޭގެ ޓްރޭނިން ކަންތައްތައް ކުރުމުގެ ކަންތައްތައް ވެސް އީޕީއޭން ކުރިއަށްދާނެ. އެހެންވީމަ، މި ކަންތައްތަކީ މި ޗައިނާގެ އިންސްޓިޓިއުޝަނަކުން އީޕީއޭއާ ގުޅިގެން މި ދަންނަވާހެން އިކުއިޕްމަންޓް އެ މޮނިޓަރ ކުރުމަށް. އެއީ އިނގިވަޑައިގަންނަވާނެ މި މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން މި އަހަރު މި މަހަކީ ވެސް މި ކޮރަލް ބްލީޗިން ރާއްޖޭގަ އެބަދޭ ކޮރަލް ބްލީޗިންގެ. އެކަމަކު ކުރީ އަހަރަށްވުރެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެހާ ވައިޑް ސްޕްރެޑެއް ނޫން. އެހެންނަމަވެސް ކޮރަލް ބްލީޗިން އަންނައިރު އަޅުގަނޑުމެން އެއްޗެހި މޮނިޓަރ އަސްލު އަޅުގަނޑުމެން ބޭނުންވާ ވަރަކަށް ނުކުރެވޭ އަޅުގަނޑުމެން އަތުގަ އެ އިކުއިޕްމަންޓާ މި އިކުއިޕްމަންޓް ނެތީމަ. އެހެންވީމަ މިހެން ލިބޭ ކޮންމެ އެކަހަލަ އިކުއިޕްމަންޓަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އެއްޗެއް މި އެ ކަންތައްތައް މި ބަލާ ދެނެގަނެ ރިސާޗްކޮށް ހެދުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ކަންތައްތައް މޮނިޓަރ ކުރަން އަޅުގަނޑުމެންނަށް އެގޮތަށް ދޭދޭ ގައުމުން ދޭ ހަމަ މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން މި ބަލައިގަނެ، އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދިވެހިންނަށް އަޅުގަނޑުމެން ރާއްޖެއަށް މަންފާ ކުރާ ކަމަށް ވަންޏާމު ދަންނަވާހެން އެ އިކުއިޕްމަންޓާ އަޅުގަނޑުމެންގެ މީހުން ޓްރޭންކޮށް، އެކަންތައް ކުރާ ކަމަށް ވަންޏާމު އެ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު ކަމެއް. އެކަންތައްތައް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތްތަނުގަ ހަމަ މި ދަންނަވާހެން އެހެން ގައުމުތަކާ އެއްކޮށްވެސް ހަމަ މިކަހަލަ މި މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. މިހާރު އަޅުގަނޑުމެން ޖަޕާންގެ ޖައިކާއާ އެއްކޮށްވެސް ހަމަ އެކި ތަންތަނުގަ ބޮއެވެސް ބަހައްޓަމުން މިދަނީ. އިނގޭތޯ؟ ރާއްޖޭގެ ތިން ސަރަހައްދެއްގެ މި ދޭތެރެއިން ބޮއެ ބެހެއްޓި. އެ ހަމަ މި ކަރަންޓު މި އޮއެގެ މި އޮއެ ދެނެގަތުމަށްޓަކާ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހަށް މޮނިޓަރ ކޮށް. އެހެންނަމަވެސް މި ފުރަތަމަ ބެހެއްޓި ތަނުން އެއްޗިތައް ކަނޑާލައިގެން ގެންގޮސް އަނެއްކާވެސް މި ބަހައްޓަނީ. އިނގޭތޯ؟ އެކަހަލަ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެކި ގައުމުތަކާއެކު ހަމަ އަޅުގަނޑަށް ފުރުސަތު ލިބުން ލިބޭ ގޮތަށް އެކަންތައްތައް ކުރެވިގެން އެސިސްޓެންސް ހޯދަން. ދެން، ދެވަނަ ތި ވިދާޅުވި މާމިގިލި ދެއްތޯ؟ ދެން މިހާރު އީޕީއޭން ބަލަމުން ގެންދާ ވާހަކަ ތި ވިދާޅުވަނީ. ދެން އީޕީއޭން ބަލާފަ، އީޕީއޭން އޭގަ އަޅުގަނޑުމެން އީޕީއޭން އެ ނިންމާ ނިންމުން އެއީ ކޮން ނިންމުމެއްތޯ ބަލާފަ، އީޕީއޭން އެކަންތައްތައް ބަލާ މޮނިޓަރ ކުރަމުން އަންނަ އިންސްޓިޓިއުޝަނަކީ އީޕީއޭ، އީޕީއޭން އަޅުގަނޑުމެން އެކަންތައް ބަލާފަ، އޭގެ އައުޓްކަމް މި އަންގާނެ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް. ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ ވެސް ކޮންމެސް ކަހަލަ ނޫން، ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ މި އަޅުގަނޑުމެން އެކަންތައް ބަލަން އޮންނަ ތަނެއް އިނގޭތޯ އީޕީއޭއަކީ. އީޕީއޭ އެކަންތައް ކޮށްފަ އަޅުގަނޑުމެންނަށް އަންގާނެ. މިހާރު ތި ވިދާޅުވި ބަލަމުން ގެންދާ ވާހަކަ އަޅުގަނޑުމެންނަށް އަންގާނެ އެވާހަކަ. ދެން ކޮބާތޯ އަދި އެއް ސުވާލު ތި ވިދާޅުވީ؟ އިންޑިއާގެ ފަންނާނުން. އިންޑިއާގެ ފަންނާނުން ލައްވާ ރާއްޖެ މި ޕްރޮމޯޓް ކުރާއިރު މި ފަތުރުވެރިންގެ އަދަދަށް އިތުރު ކަމަކަށް ނުވޭ. އާދެ، ނޫން، ނޫން. އެ ކަންތައް އެބަވޭ. އިނގޭތޯ މި އަޅުގަނޑު އަތުގަ އެބައި މި ޗާޓެއް އިންޑިއަން އެރައިވަލްސް. އިނގޭތޯ؟ މިއޮތީ. އިނގޭތޯ؟ މި ޗާޓުން ދައްކާ ގޮތުގަ ޖަނަވަރީ މަހަށްވުރެ ފެބްރުއަރީ މަހަށް ކުޑަކުޑަ ތަންކޮޅެއް އިތުރުވި. ދެން އަދި ފެބްރުއަރީ މަހަށްވުރެ މާޗް މަހު ވަރަށް ބޮޑުތަން ރާއްޖެ އަންނަ އިންޑިއަން ފަތުރުވެރިން އިތުރުވި. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ މި ސޯސް މާކެޓެއް ގޮތަށް އެންމެ ގިނައިން އިންޑިއަން މާކެޓް ދަތުރުވެރިން އައިސް 2021 ވަނަ އަހަރު އެހެންނޫންތޯ؟ އޭގެ ފަހުން މިދިޔަ އަހަރުގެ ކުއާޓަރ ވަންގަ މި ޑިކްލައިނެއް އޮތް ރާއްޖެ އިންޑިއަން ފަތުރު. އެކަމަ އެހެންނަމަވެސް، މިއަހަރު މި އަޅުގަނޑުމެންގެ ޕެޓަން ދައްކާ ގޮތުން ހަމަ ކޮންމެ މަހަކުވެސް މި ޖަނަވަރީ، ފެބްރުއަރީ، މާޗް ވެސް ހަމަ މައްޗަށް ދާނެ. އިނގޭތޯ؟ އެހެންވެ މި ޑޭޓާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި އެމްއެމްޕީއާރްސީން ވެސް މި އަޅުގަނޑުމެންނަށް ލިބިފައި އެއްޗެއް މި ތެހެން މީގެ މި ފަރާތުން މި ދައްކަނީ މި އަހަރުގެ އަނެއް ޑޭޓާ. އެހެން އެބަދޭ، ގިނަވޭ އެބަ. އިނގޭތޯ؟ ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅުވާނެ. އެހެން ފާތު. އަމިނަތު މޫސާ، އަސްލު ޓީވީ. މި މެޑިކަލް ޓޫރިޒަމްގެ ޕްރޮޕޯސަލްތަކެއް ލިބެމުން ދާކަމުގަ މިނިސްޓަރ އެބަވޭ ވިދާޅުވެފަ. ދެން ކިހާ ތާކު، މި ކޮބާތޯ މީގެ އަޕްޑޭޓަކީ؟ ދެން ކިހާ ތާކުތޯ މި މެޑިކަލް ޓޫރިޒަމް ފެށިގެން ދާނީ؟ ޝުކުރިއްޔާ. މި އެއީ ހެލްތް މިނިސްޓަރ ވިދާޅުވި ދެއްތޯ؟ މި އަޅުގަނޑުމެން މި ޓޫރިޒަމް ޑައިވަރސިފައި ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް އިތުރު ދާއިރާތައް ޓޫރިޒަމް ތެރޭގަ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ އެބޭފުޅުންނަށް އެ ޕްރޮޕޯސަލް ލިބުނީމަ އަޅުގަނޑުމެން އެބޭފުޅުންނާއެކު މަސައްކަތްކޮށް ކޮބާތޯ އެ މެޑިކަލް ޓޫރިޒަމްގެ ކުރާއިރު ކޮން ގޮތަކަށްތޯ ކޮބާތޯ އަސްލު ފެސިލިޓީސްތައް އަޅުގަނޑުމެން ރާވާނެ ގޮތަކީ. އެހެން މީގެ ޑީޓެއިލްތަކެއް އަދި އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެންނަމަވެސް އެއީ ހަމަ އެއް ދާއިރާ ރާއްޖޭގަވެސް މި މެޑިކަލް ޓޫރިޒަމުން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަންތައްތައް. އެހެންވީމަ އެ މަސައްކަތް އިރާދަކުރަން އެކަމް އޭގެ ޑީޓެއިލްސް އަޅުގަނޑަކަށް އަދި އެކަމް މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑު އެކަންތައް. އޭގެ އިތުރަށް ވެސް އެހެން ދާއިރާތައް ވެސް އެބަހުރި ހަމަ މެޑިކަލް ޓޫރިޒަމެކޭ އެއްގޮތަށް ފިޝިން ޓޫރިޒަމަކީ ވެސް ހަމަ މަސައްކަތެއް އަޅުގަނޑު މިހާރުވެސް ކުރަމުން އަންނަ ކަމެއް. މިއަންނަ މަހު އޮންނާނެ ފިޝިން ޓޫރިޒަމްގެ މިދަނީ ފިޝަރީ އަނެއް ގޮތަށް، ސްޕޯޓްސް ޓޫރިޒަމް، ފިޝިން މިދަނީ ސްޕޯޓްސް ޓޫރިޒަމްގެ މި މަސައްކަތަކު ތެރެއިން، އެމްއެމްޕީއާރްސީން ރާވާ މި މަސް، މި އިތުރު ބަމަތަކެއް ބުރުނު ބަމަ، ބުރުނު ބަމަ ނަމުގަ މި ހަމަ މި އަނެއް ކަހަލަ ކޮމްޕިޓިޝަން ވެސް އޮންނާނެ. އެހެން މިކަހަލަ އިތުރު މި އޭރިއާތައް އަޅުގަނޑުމެން ހަމަ މި އެކްސްޕްލޯ ކުރަމުން މިދަނީ. ހެރިޓޭޖް ޓޫރިޒަމަކީ ވެސް އޮންނަ ކަމެއް. ހާއަލިފް، ހާދާލްގަ އެބަހުރި ހާއަލިފްގަ ބައެއް ރަށްރަށުގަ އެކަމަށް މި މަގުފަހިވާނެ ތަންތަން. އެންމެ ބޮޑު އެއް ހިރިގަލުގެ މި ސަހަރާ ވެސް އޮތީ، ހާއަލިފްގެ މި އަޅުގަނޑުމެން ތަކަންދޫގަ. އެކަހަލަ ކަންތައްތައް ބޭނުންކޮށްގެން މި އަޅުގަނޑުމެންނަށް އިތުރަށް މި ޓޫރިޒަމް ފުޅާކުރުމަށް މަސައްކަތް އިރާދަކުރެއްވީމަ ކުރެވޭތޯ. ދޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑު ރަޝާ ސަން އޮންލައިން. ދެން ވަޒީރު ވަރަށް ވިދާޅުވެއްޖެ މި ފަތުރުވެރިންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ ވާހަކަ، މި މިނިސްޓްރީއިން ފަތުރުވެރިން ޒިޔާރަތް ކުރާ ތަންތަން ބަލާ، އެތަންތަން އިންސްޕެކްޓް ކުރަމުން ދާ ވާހަކަ. ދެން، މީގެ 5 މަސް ކުރިން މި މަސައްކަތް ފެށިގެން ކުރިއަށް ދާއިރުގަ ކޮބާތޯ މިހާތަނަށް ކިހާތަނެއް ބެލިއްޖެތޯ ނުވަތަ ބަލާފަ ވާނަމަ، ކިހާ ވަރަކަށް ފިޔަވަޅު އެޅިއްޖެތޯ، ނުވަތަ ޖޫރިމަނާ ކުރެވިފަ ވޭތޯ. ދެން، ދެވަނަ ސުވާލަކަށް މިހާރު، ފަތުރުވެރިކަމާ، ތިމާވެއްޓާ އެއްކޮށްލާފަ މިވަނީ ކުރީގެ ފަތުރުވެރިކަމުގެ ވަޒީރު، މައުސޫމް އެބަވޭ ވިދާޅުވެފަ، ރާއްޖޭގެ މައި އިންޑަސްޓްރީއަކަށް ފަތުރުވެރިކަން ވެފަ ވާއިރު ބާރު ސްޕީޑެއްގަ މި ޓޫރިޒަމް ފުޅާވެގެން އަންނައިރު ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ރާއްޖޭން ޓޫރިޒަމް އަށް ދޭ އަހައްމިޔަތުކަން ރަމްޒުކޮށްދިނުމަށް ވަކި މިނިސްޓްރީއެއްގެ ގޮތުގަ ޓޫރިޒަމް އޮތުން ވަރަށް މުހިއްމު ކަމަށް. ދެން ކޮބާތޯ މިކަމުގަ ވަޒީރުގެ ޚިޔާލަކީ؟ ކޮބާތޯ މި؟ ޝުކުރިއްޔާ. ކޮންބޭފުޅެއް ވިދާޅުވެފަ؟ ކޮންބޭފުޅެއް ވަކި މިނިސްޓްރީއެއް ގޮތުގަ؟ އޯކޭ. މި، ފުރަތަމަ، ފަހު ސުވާލެއް ފުރަތަމަ ޖަވާބު ދޭން. މި، ދެން އެއީ އެ މިނިސްޓަރުގެ ހިޔާލުފުޅު ދެއްތޯ؟ އެހެންނޫންތޯ؟ މިހާރު އެއީ އެހެން ދައުރެއް. އެހެން އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ އެއްކޮށް އަޅުގަނޑު މަސައްކަތް އެމަނިކުފާނަށް ވެސް ފެނިވަޑައިގެންނެވީ މިވަގުތު ރާއްޖޭގަ މި ޓޫރިޒަމް މިނިސްޓްރީއާ އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ ދެތަން އެއްކޮށްލައިފިޔާމު އެއަށް ލިބޭ މަންފާ މާ ބޮޑޭ، އެއަށް ލިބޭ ސިނަޖީ މާ ބޮޑޭ. އަޅުގަނޑު ފެއްޓިއިރު ދެއްކިން މި ބައެއް ކަހަލަ މި ސްޓެޓިސްޓިކްސް އޭގެ ތެރޭގަ ރާއްޖޭގެ ޖީޑީޕީގެ 89% ބަރޯސާ މިވަނީ ދިރޭތަކެތީގެ ނަސްލުގެ މައްޗަށް. މިއޮންނަނީ ތިމާވެއްޓާ ގުޅިފަ. އެހެންވެ، ތިމާވެށި ރައްކާތެރިކޮށް ރަނގަޅު ބެލެހެއްޓި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ޓޫރިޒަމް ވެސް ހަމަ އިތުރު ކުރެވިގެން. އެހެންވެ، މި ދެބައި އެއްވީމަ މި ލިބޭ ސިނަޖީ މާ ބޮޑު. އެހެންވީމަ، އެއީ އަސްލު މި ދަންނަވާހެން މިކަމަށް އަޅުގަނޑުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެސް ފެނިވަޑައިގެންނެވީ. މިގޮތަށް މި މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާމު ލިބޭ ފައިދާ މާ ބޮޑު. އޭގެ އިތުރަށް މިހާރު ޓޫރިޒަމްގަ އެންމެ ބޮޑަށް އެ ދައްކާ ވާހަކައަކީ ސަސްޓެއިނެބިލިޓީ. ދެމެހެއްޓެނިވި ގޮތުގަ ޓޫރިޒަމް ކުރިއަށް ގެންދިއުން. އިނގޭތޯ؟ އެ ގެންދާ އިރު ރާއްޖޭގެ ޓޫރިޒަމްގަ ވެސް އަދި އަޅުގަނޑުމެން އެހެން ރަށްރަށުގަ ވެސް އެންމެ ބޮޑު ހަރަދެއް ހިނގާ އެއްކަމަކީ ކަރަންޓު ޕަވަ ޖެނެރޭޝަން. އިނގޭތޯ؟ ޕަވަ ޖެނެރޭޝަންގަ މި އަޅުގަނޑުމެން އެބަޖެހޭ މި ކުރީގެ މިނިސްޓްރީގެ މެންޑޭޓުގަ މިދެން މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް، އެނަޖީ މެންޑޭޓުގަ އެނަޖީ އެފިޝަންސީއާ، ރިނިއުވަބަލް އެނަޖީ. އެހެންވެ، ސަސްޓެއިނެބިލިޓީގެ އެއް ކީ ކޮމްޕޯނަންޓް މި އެނަޖީ އެފިޝަންސީއާ ރިނިއުވަބަލް އެނަޖީ. އެހެންވެ، އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން ހަމަ މި ރިސޯޓްތަކުގަ، މި ދަންނަވަނީ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ މިއޮތީ، ރާއްޖޭގެ އުފައްދާ ކަރަންޓުގެ 33%އަކީ އެއީ އިއާދަކުރަނިވި ހަކަތައަށް ހެދުން. އެހެންވެ، އަޅުގަނޑުމެން އެކަމަށް ވެސް އެބަ ބާރު އަޅަން ރިސޯޓްތަކަށް މިހާރު މަސައްކަތް. އެބޭފުޅުންނާ އެއްކޮށް އިތުރަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތުތަކެއް ލިބިގެންދޭ ފަސޭހަ މިކަންތައް. އިނގޭތޯ؟ އެބޭފުޅުންނަށް އެކަންތައް ހާސިލްވާ. އޭގެ އިތުރަށް ކުނި މެނޭޖް ކުރުން. ސަސްޓެއިނެބިލިޓީ.